아주 오랜 옛날 바람이 맑게 불던 날에 산과 들이 병풍처럼 둘러싸인 조용하고 평화로운 시골 마을이 하나 있었습니다. 그 마을 한가운데에는 유난히 크고 으리으리한 기와집이 자리 잡고 있었는데 그곳은 바로 재산이 많기로 소문난 박대감 내의 보금자리였습니다. 넓고 반듯한 마당에는 사계절 내내 푸른 빛을 띠는 커다란 소나무가 든든하게 서 있었고 뒤뜰에는 맑고 시원한 물이 끊임없이 솟아나는 오래된 우물이 있어 집안의 풍요로움을 한층 더해 주었습니다. 하지만 겉보기에는 남부러울 것 없이 완벽하고 화려해 보이는 이 커다란 기와집 안에는 밖에서는 쉽게 알 수 없는 깊고 짙은 외로움의 그림자가 마당 한 구석에 조용히 머물고 있었습니다. 이 집의 주인인 박 대감은 장사를 하느라 전국 방방곡곡을 돌아다니는 일이 잦았기에 한 달이 넘도록 집을 비우는 일이 허다했습니다. 그러다 보니 이제 겨우 30을 넘긴 젊고 아름다운 정부인은 크고 넓은 안방에 홀로 앉아 긴긴 밤을 지새워야만 했습니다. 부인은 낮에는 양지바른 탐마루에 앉아 조용히 바느질을 하거나 마당의 핀 꽃들을 바라보며 시간을 보냈지만 해가 지고 어스름이 깔리면 찾아오는 텅 빈 집안의 정적은 견디기 힘들 만큼 무겁게 다가왔습니다. 가끔은 우물가에 앉아 자신의 처지를 한탄하며 조용히 한숨을 내쉬기도 했는데 그럴 때마다 차가운 밤바람만이 부인의 외로운 마음을 쓸쓸하게 위로해 줄 뿐이었습니다. 그렇게 적막한 나날을 보내던 정부인의 일상에 언제부턴가 작고 희미한 파문이 일기 시작했는데 그것은 바로 집안의 허드렛 일을 도맡아 하는 머슴 천복의 존재 때문이었습니다. 천복은 비록 신분은 낮고 가진 것 없는 앳된 사내였지만 얼굴선이 굵고 이목구비가 뚜렷하여 누구라도 한 번쯤 다시 쳐다볼 만큼 훤칠하고 늠름한 외모를 지니고 있었습니다. 게다가 매일 아침 일찍부터 일어나 마당을 쓸고 무거운 짐을 번쩍번쩍 들어올리는 그의 다부진 체격과 성실한 뒷모습은 안채에서 넌지시 그를 바라보던 부인의 다친 마음을 조금씩 흔들어 놓기에 충분할 만큼 묘한 매력을 풍기고 있었습니다. 처음에는 그저 호기심 어린 시선으로 천복을 지켜보던 정 부인은 점차 그와 조금 더 가까워지고 싶은 마음을 도저히 숨기지 못하고 핑계를 만들어 그를 은근슬쩍 안채로 불러들이기 시작했습니다. 하루는 햇볕에 잘 마른 무명옷들을 대청마루에 잔뜩 쌓아두고는 밖에서 일하는 천복을 조용히 불러 부드러운 목소리로 옷을 함께 개키자고 말하며 아주 자연스럽게 자신의 곁에 앉혔습니다. 어색하게 마루에 걸터앉은 천복이 거친 손으로 조심스럽게 옷감을 만지작거릴 때마다 부인은 짐짓 장난스러운 미소를 지으며 그의 서툰 손놀림을 다정하게 고쳐주었고 그때마다 두 사람의 손끝이 살짝살짝 스치며 어색하면서도 간지러운 분위기가 고요한 대청마루의 안개처럼 아주 조용히 피어올랐습니다. 그날 이후로 정부인의 심부름은 갈수록 더욱 잦아졌고 내용도 조금씩 대담해지기 시작했는데 어느 무더운 여름날에는 등허리가 가렵다는 핑계를 대며 마당에서 땀 흘려 일하는 천복을 방 안으로 조용히 불러들였습니다. 부인은 얇은 모시 적삼 너머로 가느다란 어깨선이 드러나도록 비스듬히 앉은 채 효자손을 건네며 자신의 등을 긁어달라고 부탁하며 부끄러운 듯 고개를 숙였습니다. 천복은 당황하여 얼굴이 붉게 달아오른 채 떨리는 손으로 조심조심 부인의 등을 문질렀고 얇은 천 너머로 전해지는 부드러운 체온에 어쩔 줄 몰라 하며 숨소리마저 거칠어지는 것을 겨우 억누르며 애써 시선을 바닥으로만 향해야 했습니다. 또 어떤 날은 햇살이 너무 뜨거워 낮잠을 자기가 힘들다며 부채를 쥐어주고는 자신의 얼굴에 시원한 바람을 붙여달라며 천복을 방 안에 오랫동안 머물게 하기도 했습니다. 부드러운 바람이 부인의 고운 머릿결을 가볍게 흔들 때마다 천복의 시선은 자기도 모르게 곤히 눈을 감은 부인의 붉은 입술과 뽀얀 이마로 향했고 그럴 때마다 심장이 쿵쿵 뛰는 소리가 방 안에 울릴까봐 몹시 두려웠습니다. 부인은 사실 잠이 들지 않았음에도 불구하고 눈을 감은 채 곁에서 느껴지는 사내의 조심스러운 손길과 따뜻한 기운의 묘한 안도감과 설렘을 느끼며 이 시간이 조금만 더 길게 이어지기를 간절히 바라고 있었습니다. 하지만 천복은 날이 갈수록 대담해지는 부인의 다가옴이 마음 한편으로는 설레면서도 다른 한편으로는 감히 넘볼 수 없는 반상의 엄격한 신분 차이 때문에 덜컥 겁이 나기 시작했습니다. 만약 주인마님을 향한 불경한 마음이 조금이라도 밖으로 새어나가거나 박대감의 귀에 들어가기라도 한다면 자신은 물론이고 부인에게도 씻을 수 없는 큰 화가 미칠 것이 너무나도 불보듯 뻔했기 때문입니다. 그래서 천복은 부인의 부름이 있을 때마다 슬금슬금 핑계를 대며 피하기 시작했고 혹여나 부인과 눈이라도 마주칠라 치면 화들짝 놀라 황급히 고개를 숙인 채 뒷걸음질을 치며 도망가듯 마당으로 뛰쳐나가 버리곤 했습니다.
정 부인은 자신이 그토록 조심스럽고 다정하게 마음을 열어 보였건만 자꾸만 거리를 두고 쥐구멍으로 숨으려고만 하는 천복의 답답한 태도에 점차 섭섭함을 넘어 서운한 마음이 들기 시작했습니다. 처음에는 그저 신분이 낮아 쑥스러워서 그러려니 하고 너그럽게 넘어가려 했지만 며칠이 지나도록 안채 근처에는 얼씬도 하지 않고 멀리 헛간 주변만 맴도는 그의 모습에 묘한 괘씸함마저 솟아올랐습니다. 어두운 밤 차가운 방 안에 홀로 누워 잠을 청하던 부인은 자신이 뻗은 따뜻한 손길을 무참히 외면해버린 그 사내의 무심한 굳은 얼굴이 떠올라 분통이 터져 이리저리 뒤척이며 쉽게 잠을 이루지 못했습니다. 결국 화를 참지 못한 부인은 다음 날 아침 일찍 마당으로 나와 차갑고 굳은 얼굴로 천복을 큰 소리로 불러 세우고는 게으름을 피운다는 말도 안 되는 핑계로 매섭게 호통을 피운다는 쳤습니다. 깜짝 놀라 땅바닥에 납작 엎드린 천복에게 부인은 매정하게 돌아보지도 않고 사흘 동안 밥 한 톨 물 한 모금 마시지 말고 곳간에 갇혀 자신의 잘못을 깊이 반성하라는 엄벌을 내렸습니다. 갑작스러운 억지벌에 천복은 억울한 마음이 목구멍까지 차올랐지만 주인의 명령을 거역할 수 없는 비천한 머슴의 처지였기에 그저 고개를 푹 숙인 채 무거운 발걸음을 이끌고 어둡고 찬 곳간으로 조용히 들어갈 수밖에 없었습니다. 첫날은 그럭저럭 버틸만 했지만 이틀째가 되자 빈속에서 꼬르륵거리는 짐승 같은 소리가 울려 퍼지고 눈앞이 빙빙 돌며 현기증이 나서 천복은 집단 위에 쓰러져 가쁜 숨을 몰아쉬었습니다. 밖에서는 따뜻한 밥 짓는 구수한 냄새가 문틈을 타고 솔솔 흘러들어와 굶주린 배를 더욱 고통스럽게 만들었고 천복은 백가죽이 등창에 붙는 듯한 극심한 허기 속에서도 자신을 벌한 부인의 알 수 없는 진짜 속마음이 무엇인지 곰곰이 생각하며 어둠 속에서 하염없이 눈물을 훔쳐야만 했습니다. 그저 거리를 둔 것뿐인데 이토록 지독한 벌을 내리는 마님을 원망하다가도 혹시 자신이 너무 무안을 주어 상처를 입힌 것은 아닌지 밤을 보냈습니다. 한편 홧김에 독한 벌을 내리기는 했지만 정부인 역시 사흘 내내 밥 한 끼 먹지 못하고 차가운 곳간에 갇혀 있을 천복의 가여운 처지가 계속 신경 쓰여 안절부절 못하고 있었습니다. 밤이 되면 밥상에 차려진 기름진 고기 반찬과 따끈한 국물을 바라보며 혹시나 그 사내가 굶어 죽기라도 하면 어쩌나 하는 덜컥 겁이 나기도 했고 몰래 한여를 시켜 주먹밥이라도 하나 던져줄까 수십 번도 더 고민하며 방안을 빙빙 맴돌았습니다. 하지만 자신이 먼저 한번 뱉은 무서운 말을 거둬들이자니 체면이 몹시 깎이는 것 같아 억지로 참고 견디며 부디 그가 이 시련을 잘 버텨내고 한풀 꺾인 모습으로 얌전히 자신에게 복종하기만을 내심 속으로 간절히 바라고 또 바랐습니다. 드디어 길고 길었던 사흘이라는 가혹한 시간이 지나고 무거운 곳간 문이 삐걱거리며 열렸을 때 밖으로 걸어나온 천복의 모습은 그야말로 참혹하고 딱하기 그지없을 정도로 구숙하게 변해 있었습니다. 푹 파인 두 볼과 초점 잃은 흐린 눈동자, 그리고 금방이라도 쓰러질 듯 비틀거리는 그의 앙상한 뒷모습을 본 정 부인은 가슴 한구석이 날카로운 바늘에 콕콕 찔리듯 아파오는 것을 애써 감추며 모진 목소리를 내야만 했습니다. 이제 너의 괘씸한 죄를 알겠느냐. 당장 뒷마당으로 가서 겨우 냈돈 장작을 산더미처럼 패놓도록 하여라. 부인은 일부러 시선을 외면하며 싸늘하게 호통을 쳤고 천복은 대답할 기운조차 없어 그저 땅만 바라보며 조용히 깊은 고개만 주걱거릴 뿐이었습니다. 굶주린 배를 부여잡고 비틀거리며 뒷마당으로 간 천복은 커다란 도끼를 두 손으로 겨우 쥐고 무거운 나무 토막을 향해 있는 힘껏 내리치기 시작했는데 그 소리가 텅 빈 집안에 둔탁하게 울려 퍼졌습니다. 빈속에 온몸의 기운을 쥐어짜내어 장작을 패다 보니 이마에는 굵은 땀방울이 비오듯 쏟아졌고 거친 숨소리는 마치 바람 빠진 풀무질 소리처럼 쇳소리를 내며 거칠게 뒷마당을 맴돌다 흩어졌습니다. 한 번, 두 번 도끼질을 할 때마다 천복은 이 가혹한 처벌 너머에 숨겨진 부인의 외로움과 야속함, 그리고 차마 내치지 못하는 자신의 어리석은 연민을 함께 토막내듯 더욱 거세게 나무를 향해 도끼를 내리꽂았습니다. 방 안에서 조용히 귀를 기울이고 있던 정 부인은 뒷마당에서 끊임없이 들려오는 둔탁하고 무거운 도끼질 소리에 마음이 편치 않아 몰래 방문을 아주 조금 열어젖히고 천복이 일하는 뒷모습을 가만히 지켜보았습니다. 땀으로 흠뻑 젖은 얇은 무명적 삶 사이로 드러난 그의 단단한 등, 근육이 쉴 새 없이 움직이는 것을 바라보며 부인은 자신이 내린 가혹한 벌을 말없이 묵묵히 견뎌내는 그의 미련한
우직함에 가슴이 저릿하게 아파왔습니다. 결국 모진 척했던 마음이 눈 녹듯 스르르 허물어지는 것을 느낀 부인은 다급히 부엌으로 달려가 하녀 몰래 커다란 대접에 고기 반찬과 하얀 쌀밥을 산더미처럼 꾹꾹 눌러 담아 불이 나게 뒷마당으로 향했습니다. 도끼질을 잠시 멈추고 거친 숨을 고르며 바짝 마른 입술을 축이던 천복은 갑자기 뒤에서 아주 조심스럽게 다가오는 다급한 인기척에 깜짝 놀라 고개를 돌렸고 그곳에는 수북한 밥그릇을 들고 서 있는 부인이 있었습니다. 이 미련하고 답답한 사내야 누가 정말로 여기서 당장 죽을 때까지 쉼없이 장작만 패라고 하더냐. 어서 빨리 이리 와서 이 따뜻한 밥부터 당장 먹도록 하여라. 부인은 짐짓 여전히 화가 잔뜩 난 듯 아주 퉁명스러운 목소리로 꾸짖듯 말했지만 그녀의 커다란 두 눈에는 깊은 미안함과 안타까움이 가득 담긴 맑은 눈물이 그렁그렁 맺혀 금방이라도 툭 떨어질 것만 같이 위태롭게 흔들리고 있었습니다. 천복은 떨리는 두 손으로 부인이 건네주는 밥그릇을 조심스럽게 받아들고는 체면도 잊은 채 허겁지겁 밥을 푹푹 떠서 입안 가득 밀어넣기 시작했는데 그 맛이 어찌나 꿀맛 같던지 눈물이 날 지경이었습니다. 부인은 천복이 목이 멜세라 얼른 시원한 물 한 사발을 떠다 주며 그의 등허리를 부드럽게 쓰다듬어 주었고 천복은 그 따뜻하고 다정한 손길에 지난 사흘간 곳간에서 겪었던 지독한 서러움과 배고픔이 한순간에 눈 녹듯 씻겨 내려가는 것을 온몸으로 분명하게 느꼈습니다. 말은 한마디도 하지 않았지만 두 사람은 밥그릇을 사이에 두고 서로를 바라보며 그동안 쌓였던 보이지 않는 단단한 벽이 허물어지고 서로의 진심을 조금씩 깊이 이해하기 시작했습니다. 그날의 거친 도끼질과 꿀맛 같은 따뜻한 밥 한 그릇 사건을 조용히 거치면서 으리으리한 기와집 안에는 다른 사람들은 감히 알아채지 못할 두 사람만의 아주 은밀하고도 끈끈한 유대감이 새롭게 자리 잡기 시작했습니다. 정부인은 더 이상 억지로 말도 안 되는 구실을 만들어 천복을 안채로 부르며 억지스러운 장난을 치지 않았고 먼발치에서 묵묵히 마당을 쓸거나 장작을 패는 듬직한 그의 성실한 뒷모습을 가만히 바라보는 것만으로도 충분히 마음에 깊은 위안을 얻고 평안을 느꼈습니다. 그저 같은 공간 안에서 숨을 쉬고 서로의 존재를 뚜렷하게 느끼는 것만으로도 부인을 오랫동안 괴롭히던 지독하고 무거운 외로움의 그림자는 서서히 걷히고 잔잔한 평화가 조금씩 찾아왔습니다. 천복 역시 예전처럼 주인의 눈치를 살피며 슬금슬금 뒷걸음질을 치거나 불안한 마음으로 숨어 다니지 않고 오히려 집안 구석구석을 더욱 세심하게 살피며 듬직하고 흔들림 없는 태도로 부인이 의지할 수 있는 단단한 기둥이 되어주었습니다. 밤바람이 차가운 날이면 누가 시키지 않아도 군부를 더욱 따뜻하게 지피고 옛감을 넉넉히 채워두어 안방을 훈훈하게 만들었으며 부인이 잠 못 이루고 뒤척일까봐 마당을 서성이는 떠돌이 짐승들을 조용히 쫓아내며 든든하게 문 밖을 지켰습니다. 비록 신분의 엄격한 차이라는 뚫을 수 없는 거대한 벽이 둘 사이를 단단히 가로막고 있었지만 마음만큼은 이미 누구보다 서로를 깊이 헤아리는 진정한 동반자가 되어 조용히 기와집을 지키고 있었습니다. 그렇게 평화로운 일상이 조용히 흘러가면서 맑은 햇살이 내리쬐는 봄날이 찾아오자 박대감 내 기와집 마당에는 노란 산수유와 붉은 매화가 흐드러지게 피어나며 죽어있던 집안에 눈부시고 화사한 생기를 가득 불어넣기 시작했습니다. 부인은 곱게 단장한 얼굴로 팻마루에 앉아 꽃잎이 바람에 흩날리는 아름다운 풍경을 여유롭게 바라보며 부드러운 차를 마셨고 저 멀리 밭에서 부지런히 흙을 일구고 있는 천복의 넓고 듬직한 등을 보며 잔잔한 미소를 지었습니다. 더 이상 밤마다 텅 빈 방 안에서 홀로 눈물을 훔치며 한숨을 내쉬는 일은 사라졌고 대신 다가올 내일의 따뜻한 아침을 조용히 기대하며 편안하게 잠자리에 드는 평온한 날들이 기적처럼 계속 이어졌습니다. 마을 사람들과 집안의 다른 하인들 역시 한결 부드러워지고 너그러워진 안방마님의 온화한 변화를 눈치채고는 박대감이 없는 빈집이지만 예전보다 훨씬 더 분위기가 따뜻해졌다고 입을 모아 소곤거리며 칭찬을 아끼지 않았습니다. 예전 같으면 조그마한 실수에도 불같이 화를 내며 엄하게 매질을 명했을 부인이 이제는 빙그레 웃으며 다음부터는 조심하라는 다정한 타이름 한마디로 부드럽게 넘어가주는 관대한 모습을 보였기 때문이었습니다. 모두가 이 아름답고 넓은 기와집에 영원한 평화와 행복만이 가득할 것이라고 굳게 믿어 의심치 않았고 천복 역시 매일 밤 달빛 아래에서 주인의 평안을 빌며 묵묵히 마당을 쓸어내리는 평범한 일상에 깊이 감사하며 하루를 마무리했습니다. 하지만 세상사 모든 일이라는 것이 늘 맑고
화창한 날만 영원히 지속될 수는 없는 법이듯 잔잔한 호수 같던 이 평화로운 집안에도 어느덧 보이지 않는 어두운 먹구름이 저 멀리서 서서히 몰려오고 있었습니다. 여름이 막 시작될 무렵부터 하늘은 며칠 동안이나 기분 나쁜 잿빛으로 잔뜩 흐려 있더니 마침내 굵고 끈적끈적한 장맛비가 매섭게 쏟아지기 시작하면서 마당의 꽃잎들은 무참히 꺾이고 우물물은 넘쳐흐를 듯 아슬아슬하게 차올랐습니다. 낮게 깔린 무거운 비구름 탓에 한낮에도 집안은 음침한 어둠으로 가득 찼고 거칠게 불어닥치는 습한 바람 소리는 마치 다가올 거대한 불행을 미리 경고라도 하는 듯 문풍지를 음산하게 덜컹거리며 마구 흔들어대기 시작했습니다. 보통 때라면 장마가 오기 전에 반드시 장사를 서둘러 마치고 서둘러 집으로 돌아와 빗물 새는 곳을 살폈을 박대감이었지만 이번에는 어찌된 영문인지 굵은 빗줄기가 사나흘 내내 쏟아져도 도무지 소식이 없었습니다. 정 부인은 불안한 마음에 하루에도 12번씩 우산을 쓰고 소슬대문 밖으로 나가 멀리 이어진 흙탕물 길을 하염없이 내다보았지만 거센 빗소리 외에는 돌아오는 말발굽 소리나 익숙한 발걸음 소리는 전혀 들리지 않았습니다. 천복 역시 불안해하는 주인을 위해 밤잠을 설치며 동네 어귀까지 나가 대감마님의 소식을 조심스럽게 수소문해 보았으나 쏟아지는 폭우 속에서 돌아오는 것은 불길하고 차가운 빗물뿐 어떠한 따뜻한 소식도 찾아볼 수 없었습니다. 마을 사람들은 물난리로 인해 길이 끊어지고 다리가 무너졌다는 흉흉한 소문들을 조금씩 조심스럽게 수군거리기 시작했고 그럴 때마다 의리의리한 기와집을 지키고 있는 정 부인과 천복의 마음속에는 설명할 수 없는 깊은 두려움이 무겁게 내려앉았습니다. 부인은 밤마다 촛불을 환하게 밝히고 남편의 무사 귀환을 두 손 모아 간절히 기도했고 천복은 빗속을 뚫고 다니며 혹시나 대문이 부서지거나 담장이 무너지지 않도록 집안을 간작에 만며 지키기 위해 필사적으로 뛰어다니며 땀방울을 흘렸습니다. 과연 비바람이 몰아치는 이 어둡고 위태로운 밤이 무사히 지나고 나면 두 사람이 애써 지키고자 했던 이 크고 넓은 기와집에 다시 예전과 같은 따뜻한 햇살과 맑은 웃음소리가 무사히 돌아올 수 있을지 아무도 알 수 없었습니다. 며칠 밤낮을 쉬지 않고 무섭게 쏟아지던 장맛비가 마침내 그치고 먹구름이 서서히 걷히기 시작할 무렵 잔뜩 젖어 무거워진 기와집 마당으로 청천벽력 같은 비보가 날아들었습니다. 인근 고을 장터에서 큰 거래를 마치고 서둘러 집으로 돌아오던 박 대감이 갑자기 불어난 거센 강물에 휩쓸려 그만 목숨을 잃고 말았다는 참담하고도 비통한 소식이었습니다. 소식을 전하러 온 이웃 마을 사람의 옷자락은 여전히 축축하게 젖어 있었고 그 끔찍한 이야기를 전해들은 정부인은 그 자리에서 정신을 잃고 차가운 대청마루 바닥 위로 힘없이 털썩 쓰러지고 말았습니다. 갑작스럽게 하늘이 무너지는 듯한 끔찍한 불행이 닥치자 넓고 조용하던 기와집은 순식간에 처절한 통곡 소리와 깊은 슬픔으로 가득 차오르며 무겁게 가라앉았습니다. 천복은 쓰러진 마님을 대신하여 하인들을 다독이고 빗물에 젖은 마당을 묵묵히 쓸어내리며 솟아오르는 슬픔을 억누른 채 주인을 잃은 거대한 집안의 중심을 단단히 잡으려 애를 썼습니다. 비록 신부는 낮고 보잘것없는 머슴에 불과했지만 자신이 흔들리면 이 가여운 안방마님과 남겨진 사람들이 모두 무너질 것이라는 사실을 너무나도 잘 알고 있었기에 입술을 꽉 깨물고 애써 흐르는 눈물을 삼켜야만 했습니다. 마을 사람들도 황망하게 세상을 떠난 박대감의 넋을 위로하기 위해 소박한 음식을 장만하여 비통한 얼굴로 줄지어 기와집 대문을 넘어 들어오며 슬픔을 함께 나누었습니다. 안방에 차려진 빈소 앞에는 하얀 소복을 입은 정 부인이 수척해진 얼굴로 엎드려 밤낮 없이 눈물을 흘렸고 그 처량하고 가여운 모습은 보는 이들의 가슴을 미어지게 만들었습니다. 천복은 며칠 밤을 뜬 눈으로 지새우며 찾아오는 조문객들을 정성껏 맞이하고 마당의 파진 일을 도맡아 처리했는데 핏발이 선 그의 붉은 눈동자에는 상실의 아픔과 함께 남겨진 마님을 끝까지 지키겠다는 굳은 결의가 소리 없이 타오르고 있었습니다. 그런데 이 슬프고도 엄숙한 초상집에 전혀 어울리지 않는 불청객이 하나 찾아왔으니 그는 바로 탐욕스럽고 교활하기로 소문난 이 고을의 우두머리 사또 노월령이었습니다. 사또는 겉으로는 지역에 존경받는 유지였던 박 대감의 안타까운 죽음을 깊이 애도하고 유족을 위로하겠다는 그럴싸한 명분을 내세웠지만 그의 번뜩이는 뱀 같은 눈빛 속에는 다른 검은 속내가 숨어 있었습니다. 오래전부터 박대감 내의 어마어마한 재산과 넓은 비옥한 토지를 호시탐탐 노려왔던 사또는 집안의 기둥이 쓰러진 지금이야말로
그 모든 것을 자신의 소나기에 넣을 수 있는 절호의 기회라고 쾌재를 부르며 득에양양하게 소슬대문을 넘어섰습니다. 번지르르한 비단옷을 입고 거만한 걸음걸이로 마당에 들어선 사또. 노원령은 슬픔에 잠긴 집안 분위기 따위는 아랑곳하지 않고 날카로운 눈초리로 곡간과 으리으리한 기와집 구석구석을 샅샅이 훑어보았습니다. 그의 머릿속에는 이미 주인을 잃은 이 막대한 재산을 어떻게 하면 흔적 없이 가로챌 수 있을지 계산하는 교활하고도 탐욕스러운 생각들만이 바쁘게 맴돌고 있었습니다. 이내 빈소로 다가간 사또는 가증스럽게도 눈가를 소매로 닦아내는 신용을 하며 정부인 앞에 섰고 하얀 소복 위로 드러난 부인의 눈부시게 처연한 아름다움을 마주하자 재물을 향한 탐욕에 더해 추악한 흑심까지 품게 되었습니다. 가엾은 부인 하늘이 무너지는 듯한 이 큰 슬픔을 어찌 다 말로 위로할 수 있겠소. 허나 남겨진 사람은 살아야 하니 너무 상심하지 마시고 앞으로 닥칠 어려운 일들은 모두 이 사또에게 기대시구려. 사또는 기름기가 채챈 흐르는 능글맞은 목소리로 속이 훤히 들여다보이는 가벼운 위로의 말을 건네며 은근슬쩍 정부인에게 다가가 부담스럽고 끈적끈적한 시선을 노골적으로 던졌습니다. 정부인은 그의 시선에서 느껴지는 불쾌하고 음산한 기운에 본능적으로 몸을 움츠렸지만 상대가 고을의 생사여탈권을 쥐고 있는 무소불위의 사또였기에 억지로 슬픔을 억누르며 깍듯하게 고개를 숙여 예를 갖출 수밖에 없었습니다. 멀찌감치 마당 한구석에 서서 이 불쾌하고도 위태로운 상황을 조용히 지켜보고 있던 천복은 짐승 같은 눈빛으로 마님을 훑어보는 사또의 추악한 행태에 끓어오르는 분노를 주체하지 못하고 두 주먹을 꽉 쥐었습니다. 당장이라도 달려가 그거만한 멱살을 잡고 대문 밖으로 내동댕이 치고 싶은 충동이 목구멍까지 치밀어 올랐지만 까딱 잘못 나섰다가는 오히려 부인에게 돌이킬 수 없는 큰 화를 입힐 수 있다는 생각에 억지로 걸음을 멈춰 세웠습니다. 대신 천복은 매서운 눈빛으로 사또의 일거수일투족을 뚫어지게 감시하며 만약 그가 마님에게 조금이라도 허튼 수작을 부리려 든다면 목숨을 걸고서라도 막아내겠다고 속으로 수백 번이나 굳게 다짐하고 또 다짐했습니다. 박대감의 장례를 무사히 치르고 난 후에도 사또 노원령의 뻔뻔하고 수상한 발걸음은 도무지 끊일 기미가 보이지 않았고 오히려 위로를 핑계 삼아 하루가 멀다 하고 박대감네 기와집을 제 집 드나들듯 찾아오기 시작했습니다. 그는 올 때마다 산삼이나 값비싼 비단 같은 부담스러운 선물들을 한가득 안겨주며 정부인의 환심을 사려고 혈안이 되었고 쓸데없이 대청마루에 오래 머물며 집안 살림살이에 관해 꼬치꼬치 캐묻는 등 선을 넘는 참견을 일삼았습니다. 정부인은 매번 단호하지만 예의 바른 태도로 그의 지나친 호의를 거절하고 밀어내려 애썼지만 사또는 거머리처럼 찰싹 달라붙어 끈질기게 주위를 맴돌며 검은 속내를 점점 더 노골적으로 드러내기 시작했습니다. 꼬리가 길면 밟히는 법이듯 사또의 잦은 방문과 음흉한 행동들은 금세 마을 사람들의 입방아에 오르내리기 시작했고 고요했던 우물가와 장터에는 과부의 재산을 노리는 늑대 같은 사또에 대한 흉흉한 소문들이 바람을 타고 빠르게 번져나갔습니다. 글쎄 사또나리가 박대감네 재물도 모자라 젊은 마님까지 통째로 삼키려고 안달이 났다는구먼. 불쌍한 정부인이 늑대 소굴에 던져진 양처럼 몹시 위태롭게 생겼어. 마을 사람들은 사또의 악독한 성정을 누구보다 잘 알고 있었기에 혹여나 자신들에게 불똥이 튈까 두려워 쉬쉬하면서도 남겨진 부인과 그 집안이 겪게 될 험난한 앞날을 진심으로 걱정하며 안타까운 한숨을 푹푹 내쉬었습니다. 밖에서 떠도는 불길한 소문들을 전해들은 천복은 더욱 바짝 긴장하여 밤낮으로 소슬대문 앞을 떠나지 않고 문지기 노릇을 자처하며 낯선 이들의 출입을 철저하게 감시하고 통제하기 시작했습니다. 사또가 보낸 심부름꾼들이 뇌물성 물건을 들고 얼쩡거릴 때면 무섭게 눈을 부릅뜨고 앞을 가로막아 단호하게 쫓아냈고 마당을 쓸 때도 항상 안채로 통하는 길목을 지키며 외부의 위협으로부터 마님을 보호하기 위해 온 신경을 곤두세웠습니다. 비록 비천한 신분일지라도 마님을 지키겠다는 그의 맹세는 바위처럼 단단했고 땀에 젖은 거친 손에 쥐어진 빗자루는 마치 날카로운 창처럼 든든하게 안방 마님의 앞길을 묵묵히 지켜내는 훌륭한 무기가 되었습니다. 집안에 흐르는 이 기묘하고도 위태로운 긴장감을 누구보다 예민하게 알아챈 사람은 바로 박대감의 아버님 때부터 이 기와집에서 수십 년을 헌신하며 머리가 하얗게 센 늙은 하인 조노인이었습니다. 그는 젊은 시절부터 온갖 풍파를 겪으며
세상의 이치와 사람의 더러운 욕심을 꿰뚫어보는 지혜를 지니고 있었기에 꿀발린 사또의 미소 뒤에 숨겨진 독사의 이빨을 가장 먼저 눈치채고 깊은 우려를 감추지 못했습니다. 조노인은 안채에서 흘러나오는 부인의 깊은 한숨 소리를 들을 때마다 주름진 이마를 찌푸렸고 집안이 쑥대밭이 되기 전에 나서서 경고해야 한다는 무거운 책임감을 느끼며 조심스럽게 마님과 독대할 기회를 엿보고 있었습니다. 어느 늦은 오후 조노인은 천복이 잠시 자리를 비운 틈을 타 안채 대청마루로 조용히 다가가 정부인에게 정중히 고개를 숙이고는 무겁고도 단호한 목소리로 입을 열었습니다. 마님 주제 넘은 말씀이 오나 부디 겉만 번지르르한 사또 나리의 달콤한 위로에 결코 속아 넘어가셔서는 아니되옵니다. 그자는 호시탐탐이 집안의 기둥을 뿌리째 뽑아버리려는 무서운 늑대와도 같은 자이옵니다. 조 노인의 이 한마디는 길고 장황하지 않았으나 수십 년의 연륜이 묻어나는 진심 어린 충고였기에 정 부인의 가슴에 서늘한 경종을 울리며 머릿속에 안개처럼 껴있던 막연한 불안감을 명확한 현실로 일깨워 주었습니다. 조 노인의 떨리지만 화개찬 조언을 들은 정 부인은 등줄기를 타고 식은땀이 흐르는 것을 느끼며 그동안 애써 외면하려 했던 사또의 진짜 무서운 속셈을 뼈저리게 깨닫고 입술을 깨물었습니다. 남편을 잃은 비통한 슬픔에만 빠져 허우적대기에는 자신을 둘러싼 세상의 위협이 너무나도 크고 매섭다는 사실을 직시한 부인은 연약한 과부로서 당장 쓰러질 듯한 두려움을 애써 억누르고 어떻게든 이 거대한 기와집과 남겨진 식솔들을 지켜내야 한다는 강한 책임감을 불태웠습니다. 그녀의 맑고 슬프던 눈동자에는 점차 단단한 결의가 차오르기 시작했고 폭풍우가 몰아치기 전에 고요함처럼 차분하고 침착하게 앞으로 닥쳐올 거대한 시련에 맞설 마음의 준비를 단단히 다졌습니다. 며칠 뒤 드디어 인내심이 바닥난 사또. 노을령이 전보다 더 많은 수하들을 대동하고 기세등등하게 나타나 집안 어른의 자격으로 도와줄 일이 있다며 핑계를 대고는 강제로 안채에 들어와 부인과의 독대를 거칠게 요구했습니다. 방 안에 마주 앉은 사또는 뱀처럼 번뜩이는 눈으로 부인을 응시하며 갑자기 부인의 가녀린 손을 덥석 잡으려 시도했고 이제 혼자서 이 넓은 집안과 논밭을 관리하기는 벅찰 터이니 모든 재산 관리를 내게 맡기고 편안히 의지하시오라며 노골적으로 검은 야욕을 드러냈습니다. 그것은 위로나 제안이 아니라 고을 사또라는 권력을 앞세운 명백한 협박이자 이 거대한 재산을 내놓으라는 무자비한 강요와 다름없는 끔찍한 선전포고였습니다. 정 부인은 사또의 불쾌하고도 무례한 손길을 차갑게 뿌리치며 자리에서 벌떡 일어나 서리빨처럼 싸늘하고 단호한 목소리로 한치의 흔들림 없이 꼿꼿하게 자신의 굳은 의지를 밝혔습니다. 사또 나리의 호의는 감사하나 제 지아비가 평생 피땀 흘려 일군이 소중한 집안과 재물은 제가 목숨을 바쳐서라도 끝까지 온전히 지켜낼 것이니 두 번 다시는 이런 모욕적인 말씀은 거두어 주시옵소서. 연약해 보이기만 하던 부인의 입에서 나온 대나무처럼 꼿꼿하고 매서운 거절의 말에 사또는 예상치 못한 일격을 당한 듯 잠시 멍하니 서 있다가 이내 얼굴이 불그락푸르락 달아오르며 몹시 당황하는 기색을 역력히 드러냈습니다. 감히 한낱 과부 따위가 고을을 다스리는 자신의 권위에 도전하며 콧대를 꺾었다는 사실에 극도의 모멸감을 느낀 사또는 속으로 끓어오르는 불같은 분노를 간신히 억누르며 억지 웃음을 지어 보였습니다. 마님의 뜻이 정 그러하시다면 내 더는 강요하지 않으리다. 허나 험한 세상에 의지할 곳 없는 여인의 고집이 과연 언제까지 갈 수 있을지 내 똑똑히 지켜보겠소. 사또는 등골이 오싹해질 만큼 차갑고 비열한 경고의 말을 남긴 채 소매를 거칠게 펄럭이며 방을 나섰고 대문을 나서는 그의 악독한 눈빛 속에는 부인의 모든 것을 빼앗고 처참하게 무너뜨리겠다는 끔찍한 복수심이 독사처럼 그리를 틀고 있었습니다. 사또가 무서운 협박을 남기고 표독스럽게 돌아간 뒤 으리으리하고 평화롭던 박대감네 기와집에는 끈적끈적한 장마철 습기보다 더 숨막히는 두려움과 무거운 공포감이 짙은 그림자처럼 낮게 깔리기 시작했습니다. 낮에는 매미가 귀가 따갑게 울어대는 찌는 듯한 더위가 기승을 부렸지만 집안 사람들의 마음속에는 한겨울의 칼바람 같은 서늘한 찬 기운이 맴돌았고 밤이 되면 멀리서 들려오는 부엉이 울음소리조차 사또가 보낸 자객에 발소리인 양 모두가 숨을 죽이고 문단속을 철저히 해야만 했습니다. 슬픔을 추스를 겨를 조차 없이 들이닥친 외부의 잔인한 위협 앞에서 거대한 기와집은 마치 폭풍우 치는 밤바다 한가운데에 떠있는 조그만 나룻배처럼 위태롭게 흔들리고 있었습니다. 마당 한 구석에서 장작을 패던 천복은
이마에 흐르는 굵은 땀방울을 거친 소매로 닦아내며 방금 전 안채에서 벌어졌던 살벌한 상황을 떠올리고는 묵직한 도끼를 더욱 꽉 움켜쥐며 턱관절이 아플 정도로 이를 악물었습니다. 비록 자신은 힘없고 가진 것 없는 비천한 머슴에 불과하지만 저 굶주린 승냥이 같은 사또의 더러운 소나귀에서 가엾은 마님과 이 소중한 집안을 온전히 지켜내기 위해서라면 기꺼이 이 목숨 하나 초계와 같이 바치리라 다짐했습니다. 천복의 도끼가 나무 토막을 단숨에 두 동강 낼 때마다 그의 가슴 속에서는 사또의 사악한 음모를 산산조각 내버리겠다는 굳건한 결의와 마님을 향한 충성심이 뜨거운 불길처럼 거세게 타오르고 있었습니다. 한편 관하로 돌아와 분노로 길길이 날뛰던 사또 노월령은 자신의 탐욕의 찬야욕을 이루기 위해 곧바로 측근인 교활한 아전들과 부패한 무리들을 은밀한 방으로 몽땅 불러 모아 머리를 맞대고 사악한 음모를 꾸미기 시작했습니다. 그는 책상 위에 산더미처럼 쌓여있는 낡은 토지대장과 마을의 호적장부들을 이리저리 뒤적이며 털어서 먼지 안 나는 사람 없다는 악독한 심보로 박대감내를 채삼을 아주 치명적이고도 비열한 덫을 만들 꼬투리를 필사적으로 찾고 또 찾았습니다. 정부인이 스스로 제 발로 기어와 눈물을 흘리며 살려달라고 애원하게 만들 가장 지독하고 확실한 방법을 고안해내는 사또의 얼굴에는 악마 같은 비릿한 미소가 번지고 있었습니다. 관아에서 흘러나오는 흉흉한 기운은 금세 담장을 넘어 마을 곳곳으로 스며들었고 죄 없는 백성들을 쥐어짜는 사또의 잔혹한 수법을 익히 알고 있던 마을 사람들은 삼삼오오 모여 앉아 불길한 앞날을 걱정하며 깊은 한숨을 토해냈습니다. 독사가 먹잇감을 노리고 펠리를 틀었으니 꼼짝없이 물려 죽게 생겼구먼. 하늘도 무심하시지 그 착하고 어진 안방마님에게 어찌 이리도 가혹한 시련을 내리신단 말인가. 동네 노인들은 지팡이를 짚고 우물가에 서서 혀를 끌미 찾고 아낙네들은 밤에 문을 걸어 잠근 채 자식들을 품에 안고 벌벌 떨며 평화롭던 이 맑은 바람부는 마을에 닥친 끔찍한 긴 불행을 진심으로 안타까워했습니다. 달빛조차 구름에 가려 칠흑같이 어두운 한밤중 두려움과 걱정에 휩싸여 도무지 잠을 이룰 수 없었던 정부인은 얇은 겉옷을 걸치고 조심스럽게 방문을 열어 인적 없는 고요한 신마루로 소리 없이 걸어 나왔습니다. 텅 빈 넓은 마당 저편에 있는 우물을 우두커니 바라보던 부인은 남편이 살아있을 적 아무 걱정 없이 웃고 떠들던 그 평화로웠던 지난 날들이 마치 한낱 덧없는 꿈처럼 아슬하게 느껴져 무심코 깊은 탄식을 내뱉었습니다. 부드러운 바람이 귓가를 스치고 지나갔지만 지금 부인의 마음속에는 거센 눈보라가 휘몰아치고 있었고 다가올 사또의 잔인한 공격을 연약한 자신의 힘만으로 과연 끝까지 버텨낼 수 있을지 막막함만이 가슴을 짓누르고 있었습니다. 그렇게 텐마루 기둥에 기대어 한없이 절망적인 상념에 빠져있던 부인의 시선 끝에 희미하게 비치는 어스름한 달빛을 받으며 대문 앞을 묵묵히 지키고 서 있는 커다랗고 듬직한 그림자 하나가 아른거리며 눈에 들어왔습니다. 그것은 피곤한 기색도 없이 밤이 깊도록 자리를 지키며 혹시 모를 위험으로부터 든든한 방패막이가 되어주고 있는 천복의 넓고 굳건한 등이었고 그 묵묵한 뒷모습을 보는 순간 부인의 차갑게 얼어붙었던 심장 한구석에 작고 따뜻한 온기가 스며들었습니다. 비록 거대한 권력을 가진 흉악한 무리들이 호시탐탐히 집을 노리고 있을지라도 저토록 자신을 위해 목숨 걸고 문을 지키는 진실된 사람이 곁에 있다는 사실 하나만으로도 부인은 실로 오랜만에 묘한 안도감을 느꼈습니다. 먼 옛날 바람이 맑게 불던 이 평화로운 마을은 이제 탐욕스러운 권력자의 사악한 이빨 앞에서 폭풍전야의 팽팽하고도 숨막히는 침묵 속으로 깊이 빠져들었고 아무도 내일 아침 무슨 일이 벌어질지 짐작조차 할 수 없었습니다. 하지만 부잣집 기와집 안에서는 거센 비바람에 맞서 촛불을 지키려는 안방마님의 단단한 결의와 그 불씨가 꺼지지 않도록 온몸으로 바람을 막아내는 듬직한 머슴의 충성심이 보이지 않는 강인한 끈으로 굳게 묶여 새롭게 빛나고 있었습니다. 권력을 쥔 자의 부당하고 잔인한 폭행이 임박한 가운데 이 작지만 결코 부러지지 않을 견고한 믿음의 울타리가 과연 앞으로 닥쳐올 거대한 파도를 어떻게 이겨낼지 기와집의 밤은 깊고 무겁게만 흘러갔습니다. 깊고 고요한 밤이 스르르 지나고 어느덧 동쪽 하늘에서 붉은 아침 해가 떠오르며 마당 구석구석을 다시 밝게 비추기 시작했지만 기와집에 사는 사람들의 무거운 마음속에는 여전히 짙고 어두운 밤이 계속 이어지고 있었습니다. 간밤에 뜬 눈으로 밤을 지새운 정부인은 정갈하게 머리를 빗어 넘기고 단정한 옷차림으로 캔마루에 앉아
앞으로 다가올 무서운 시련들을 피하지 않고 당당하게 마주하겠다는 굳건한 다짐을 조용히 속으로 되뇌며 흔들리는 마음을 가다듬었습니다. 피할 수 없는 끔찍한 위기라면 오히려 정면으로 맞서 싸우는 것이 이 소중한 집안과 억울하게 죽은 남편의 명예를 끝까지 지키는 유일한 길임을 부인은 밤새 이어진 깊은 고뇌 끝에 마침내 깨달았던 것입니다. 이른 아침부터 빗자루를 들고 마당을 구석구석 쓸던 천복 역시 평소보다 훨씬 더 결연하고 날카로운 눈빛으로 대문 밖의 미세한 동정을 예민하게 살피며 묵묵히 다가올 거대한 싸움에 대비한 만반의 준비를 하고 있었습니다. 어젯밤 달빛 아래서 부인이 흘렸던 소리 없는 슬픈 눈물을 가슴 깊이 새긴 천복은 오늘 하루도 어떠한 불청객의 그림자조차 이 신성한 기와집 문턱을 절대 넘지 못하도록 두 눈을 부릅뜨고 철통같이 지켜내리라 다짐했습니다. 그렇게 사또의 비열한 함정이 서서히 조여오는 가운데 겉으로는 평온해 보이는 맑은 바람 부는 시골 마을의 커다란 기와집 안에서는 선과 악에 피할 수 없는 조용한 전쟁이 치열하게 막을 올리고 있었습니다. 며칠 뒤 평화롭던 박태감네 기와집 마당에 갑작스럽게 관아의 무서운 포졸들이 우르르 몰려들면서 불길한 폭풍우가 다시 한번 거세게 휘몰아치기 시작했습니다. 탐욕스러운 사또 노원령이 자신의 더러운 유혹을 단호하게 거절한 정부인에게 앙심을 품고 마침내 비열한 복수의 칼날을 무자비하게 빼어든 것이었습니다. 포졸들은 다짜고짜 소슬대문을 거칠게 걷어차고 들어와 더러운 흙발로 깨끗한 마당을 마구 짓밟으며 으리으리한 집안의 고요하고 평온하던 공기를 순식간에 끔찍한 공포와 아수라장으로 만들어버렸습니다. 손에 굵은 포승줄과 무서운 육모 방망이를 든 포졸들의 살기 등등한 모습에 마당에서 평화롭게 일하던 하인들은 혼비백산하여 벌벌 떨며 구석으로 숨어들었고 고요하던 집안은 금세 비명으로 가득 찼습니다. 마당 한쪽에서 정성껏 도끼질을 하고 있던 천복은 벼락같이 들이닥친 포졸들의 무례한 난동을 보고 분노하여 즉각 빗자루를 던지고 앞으로 거칠게 달려나갔습니다. 감히 네 집이라고 함부로 발을 들이느냐며 사납게 길을 막아서는 천복의 눈빛은 마치 주인을 지키려는 성난 호랑이처럼 매섭게 번뜩이고 있었습니다. 하지만 숫자로 밀어붙이는 건장한 포졸들은 코웃음을 치며 주먹으로 천복의 어깨를 강하게 밀쳐냈고 무자비한 몽둥이질로 그의 앞길을 잔인하게 가로막아섰습니다. 천복은 억센팔에 붙잡혀 바닥에 거칠게 나동그라지면서도 안채를 향한 필사적인 시선을 거두지 못하고 짐승처럼 울부짖으며 마님을 지키기 위해 발버둥을 쳤습니다. 그때 무리의 우두머리로 보이는 험악한 인상의 포교가 헛기침을 크게 한 번 하더니 품속에서 관인이 찍힌 위조된 문서를 거만하게 펼쳐들었습니다. 그는 동네가 떠나가라 쩌렁쩌렁한 목소리로 정부인이 감히 관아의 귀한 국유지를 몰래 훔쳐 불법으로 사유재산을 늘렸다는 말도 안 되는 엄청난 거짓 죄목을 읊어대기 시작했습니다. 억울하게 죽은 박대감이 남긴 문서를 교묘하게 조작하여 마치 정부인이 처음부터 끔찍한 도둑질을 계획한 것처럼 완벽하게 꾸며낸 사또의 간악한 수작이었습니다. 그 악독하고 터무니없는 누명에 집안 하인들은 입을 다물지 못했고 마을 사람들도 담장 너머로 숨죽여 지켜보며 하늘이 무너질 듯한 충격과 경악에 휩싸였습니다. 밖이 이토록 소란스러워지자 인마루에서 조용히 바느질을 하던 정부인이 마침내 방문을 열고 단정하고도 흔들림 없는 걸음걸이로 차분하게 마당으로 걸어 나왔습니다. 험상궂은 포졸들 앞에서도 부인은 조금도 당황하거나 두려워하는 기색 없이 오히려 서리빨처럼 차갑고도 기품 있는 눈빛으로 그들의 무례한 행동을 엄하게 꾸짖었습니다. 속으로 부글부글 끓어오르는 억울함과 분노가 가슴을 날카롭게 찔렀지만 이 모든 것이 사또가 파놓은 비열한 함정임을 명확히 간파했기에 결코 얕은 눈물을 보이지 않았습니다. 그녀는 꼿꼿한 자세로 서서 지아비의 깨끗한 명예와 이 집안의 결백을 하늘이 다 알고 있으니 당장 억지스러운 짓을 멈추라고 단호하게 맞섰습니다. 하지만 이미 사또의 엄한 명령을 받고 뇌물까지 두둑하게 챙긴 포졸들에게 정부인의 당당하고도 이치에 맞는 호통이 귓가에 제대로 들릴 리 만무했습니다. 그들은 짐승처럼 달려들어 가녀린 부인의 하얀 손목을 거친 포승줄로 무자비하게 칭칭 묶어버렸고 죄인 다루듯 험악하게 끌고 가려 하며 폭력을 행사했습니다. 수십 년간 헌신해온 늙은 하녀 종순을 비롯한 집안 식구들은 그 끔찍하고 억울한 광경에 땅을 치며 오열했지만 칼을 찬 포졸들의 서슬퍼런 위협 앞에 막아설 방도가 없었습니다. 평생 흙먼지 한번 묻히지 않고 곱게 살아온 안방마님이 밧줄에 묶인 채 억지로 대문 밖으로 끌려가는 모습은
너무나도 처참하고 비통했습니다. 땅바닥에 억눌려 피투성이가 된 천복은 마님이 무자비하게 끌려가는 처절한 모습을 보며 목에 핏대가 터질 듯 미친 듯이 소리를 지르며 필사적으로 저항했습니다. 당장이라도 포승줄을 끊고 사또의 목을 비틀어버리고 싶었지만 여러 명의 포졸들이 무거운 무릎으로 그의 등허리를 짓누르고 있어 손가락 하나 까딱하기조차 힘들었습니다. 그때 포졸들에게 거칠게 끌려가던 정부인이 잠시 고개를 돌려 피투성이가 된 천복을 슬프고도 따뜻한 눈빛으로 바라보며 제발 참으라는 간절한 신호를 조용히 보냈습니다. 나는 결코 죄가 없으니 절대 섣불리 나서서 목숨을 잃지 말고 내가 돌아올 때까지 부디 무사히 이 집안을 지켜다오. 부인의 간곡한 당부였습니다. 결국 부인의 애절한 부탁에 천복은 끓어오르는 분노의 눈물을 머금고 바닥을 주먹으로 치며 무기력하게 마님이 차가운 거리로 멀어지는 뒷모습을 지켜봐야만 했습니다. 포졸들의 우렁찬 발걸음 소리와 함께 소슬대문이 육중한 소리를 내며 닫히자 으리으리했던 기와집은 마치 거대한 무덤처럼 깊고 차가운 침묵과 절망 속으로 무겁게 가라앉았습니다. 주인을 잃고 남겨진 사람들은 우물가에 주저앉아 밤새도록 서럽게 통곡했고 맑은 바람이 불던 마당에는 짓밟힌 꽃잎들만이 처참한 흔적을 남긴 채 이리저리 뒹굴었습니다. 세상에서 가장 아름답고 평화로웠던 이 고요한 집안은 이제 권력을 쥔 탐욕스러운 늑대의 이빨에 물어뜯겨 산산조각이 날 끔찍한 위기에 처하고 말았습니다. 한편 억울한 누명을 쓴 채 관아에 축축하고 냄새나는 어두운 감옥에 갇히게 된 정부인은 썩은 집단 위에 홀로 앉아 뼛속까지 스며드는 지독한 한기를 견뎌내야 했습니다. 쥐들이 득실거리는 끔찍한 감옥 안에서도 부인은 결코 흐트러짐 없이 꼿꼿한 자세를 유지하며 사또의 더러운 협박에 절대 굴복하지 않겠다는 강한 의지를 매섭게 불태웠습니다. 비록 몸은 차가운 쇠창살 안에 갇힌 처량한 신세가 되었지만 남편이 남긴 소중한 유산과 자신의 맑은 자존심을 지키려는 마음만큼은 그 어떤 폭력으로도 꺾을 수 없었습니다. 부인은 좁은 창창살 너머로 희미하게 비치는 차가운 달빛을 바라보며 자신을 대신해 집을 지키고 있을 천복의 듬직한 얼굴을 떠올리며 슬픔을 달랬습니다. 부인이 떠난 텅 빈 대청마루에 우두커니 홀로 앉은 천복은 자신의 뼈저린 무력함과 어리석음을 뼈아프게 자책하며 캄캄한 어둠 속에서 하염없이 굵은 눈물을 뚝뚝 흘렸습니다. 하지만 이대로 무너져 내린다면 마님이 마지막으로 남긴 간절한 부탁을 철저히 저버리는 것이라는 생각이 번개처럼 뇌리를 스치자 곧바로 두 주먹을 바위처럼 불끈 쥐었습니다. 무식한 힘으로 관아에 뛰어들어 칼부림을 하는 것은 아무런 해결책이 될 수 없고 오히려 마님의 목숨까지 앗아갈 수 있다는 현실적인 판단에 도달한 것입니다. 이제는 끓어오르는 뜨거운 분노를 차가운 얼음처럼 냉철하게 식히고 사또의 간악한 음모를 뿌리부터 완벽하게 파헤칠 매우 치밀하고 지혜로운 계획이 절실히 필요했습니다. 천복은 조용히 눈을 감고 예전부터 생전의 박대감과 얽혀있던 수많은 마을 사람들의 인연과 은혜로운 기억들을 하나둘씩 신중하게 되짚어보기 시작했습니다. 비록 장사치로 바쁘게 살아왔지만 박대감은 결코 인색한 졸부가 아니었으며 가난하고 힘없는 이웃들이 곤경에 처할 때마다 남몰래 따뜻한 손길을 내밀어온 참으로 어진 분이었습니다. 그 은혜를 입어 목숨을 건지거나 새로운 삶을 시작한 사람들이 마을 곳곳에 숨은 보석처럼 반드시 남아있을 것이라는 강한 확신이 천복의 가슴 깊은 곳에서 단단히 피어올랐습니다. 그는 이 억울한 누명을 벗기기 위해서는 혼자의 힘이 아니라 그동안 숨겨져 있던 정의로운 마음들을 모두 한데 모아야만 한다고 굳게 결심했습니다. 밤이 이슥해지자 천복은 누구의 눈에도 띄지 않게 검은 복면으로 얼굴을 가리고 담장을 조심스럽게 넘어 마을 어귀에 자리 잡고 있는 오래된 주막으로 숨어들었습니다. 이 주막의 주인장은 10여 전 장사가 망해 길거리에 나앉을 뻔한 끔찍한 위기에서 박대감이 선뜻 내어준 넉넉한 돈 덕분에 겨우 다시 일어설 수 있었던 사람이었습니다. 늦은 밤 문을 두드리는 은밀한 소리에 놀라 밖으로 나온 주막 주인은 복면을 벗은 천복의 간절한 얼굴을 알아보고는 몹시 당황하며 황급히 그를 어두운 뒷방으로 안내했습니다. 호롱불 하나에 의지한 비좁은 방 안에서 천복은 정부인이 사또의 비열한 모함으로 억울하게 옥살이를 하게 된 참담한 전말을 숨김없이 낱낱이 털어놓았습니다. 모든 끔찍한 이야기를 전해 들은 주막 주인은 분노로 몸을 부르르 떨며 당장이라도 식칼을 들고 관아로 쳐들어갈 듯 핏대가 선 목소리로 사또의 악행을 거칠게 욕했습니다. 내 비록 무식하고 천한 주막치기지만 박대감마님이 아니었다면
우리 식구들은 진작에 길거리에서 굶어 죽었을 목숨이니 이 은혜를 갚기 위해서라면 끓는 물이라도 기꺼이 들어가겠소. 주막 주인의 흔들림 없는 결연한 다짐을 확인한 천복은 가슴이 뭉클해지는 것을 느끼며 그의 손을 덥석 잡고 진심으로 깊은 감사의 뜻을 전하며 조용히 고개를 숙였습니다. 첫 번째 든든한 조력자를 성공적으로 얻은 천복은 다시 발걸음을 재촉하여 어둠이 짙게 깔린 조용한 마을길을 따라 다음 운인을 찾기 위해 부지런히 움직였습니다. 다음으로 천복이 은밀하게 찾아간 곳은 피비린내가 진동하는 푸척간을 평생 운영해온 마을에서 힘이 제일 장사인 건장한 백정의 허름하고 낡은 집이었습니다. 이 백정은 몇 해 전 늙은 노모가 돌림병으로 사경을 헤맬 때 박 대감이 귀한 약재를 거저 내어주어 기적처럼 어머니의 목숨을 살린 잊지 못할 은혜로운 사연이 있었습니다. 늦은 밤 놀란 눈으로 천복을 맞이한 백정은 부인의 억울한 사연을 듣고는 도마에 꽂힌 시퍼런 칼을 단숨에 뽑아들며 불같이 거친 분노를 쏟아냈습니다. 거친 삶을 살았지만 깊은 곳에는 의리를 아는 백정의 눈빛은 그 누구보다 뜨겁게 타오르고 있었습니다. 그 탐욕스럽고 더러운 사또놈이 기어이 선량한 마님을 건드렸단 말이냐. 이 백정놈의 거친 힘이 필요하다면 언제든 말만 하여라. 내 그놈의 뼈와 살을 분리해 줄 테니. 백정은 거친 숨을 몰아쉬며 서슬퍼런 칼날을 어루만졌고 그의 진심 어린 맹세는 천복의 외롭고 험난한 싸움에 천군 만마를 얻은 듯한 든든한 용기를 가득 불어넣어 주었습니다. 천복은 백정을 진정시키며 지금 당장 힘으로 관할을 부수는 것보다 사또의 사악한 숨통을 정확히 끊어버릴 더 확실하고 지혜로운 덫이 필요하다고 조용히 설득했습니다. 분노를 가라앉힌 백정은 천복의 치밀하고 냉철한 판단에 깊이 동의하며 무슨 험악한 맞은 일이든 앞장서서 맡겠노라. 흔쾌히 약속하며 단단한 주먹을 불끈 쥐어 보였습니다. 이제 억울함을 풀기 위한 거칠고 강력한 무기는 확보했으니 이것을 올바른 길로 이끌어줄 지혜롭고 명망 있는 어른의 가르침이 마지막으로 절실하게 필요했습니다. 천복은 발길을 돌려 평생 글공부만 하며 마을 사람들의 든든한 존경을 한 몸에 받고 있는 올곧고 꼬장꼬장한 성품을 지닌 훈장. 어른의 조촐한 초가집을 조심스럽게 방문했습니다. 훈장 어른은 과거 가난하여 책조차 사지 못할 때 박대감이 묵묵히 서책을 대주어 마을의 학당을 세울 수 있도록 아낌없이 도와준 갚지 못한 큰 은혜를 마음에 품고 있었습니다. 밤늦게 찾아온 비천한 머슴의 간절한 절을 받은 훈장 어른은 등잔불 아래에서 무거운 표정으로 정부인이 겪고 있는 끔찍한 고초를 묵묵히 경청했습니다. 모든 비통한 자초지종을 다 듣고 난 훈장 어른은 길게 자란 하얀 수염을 쓸어내리며 깊은 탄식을 내뱉었고 이내 맑고 형형한 눈빛으로 사또의 악행을 어미 꾸짖었습니다. 법을 수호해야 할 고을의 수령이 오히려 억울한 백성의 고혈을 짜내고 더러운 탐욕에 눈이 멀었으니 이는 하늘이 결코 용서치 않을 참으로 무서운 대죄로다. 훈장 어른은 당장이라도 관하로 달려가 호통을 치고 싶었지만 무력 시위만으로는 교활하게 조작된 문서를 이길 수 없음을 꿰뚫어보고 천복에게 매우 현명한 조언을 건넸습니다. 거짓을 깨뜨리려면 반드시 더 날카로운 진실의 증거가 필요한 법이니 우리는 사또가 방안 깊숙이 숨겨둔 위조의 명백한 물증을 반드시 찾아내어 고발해야만 한다. 훈장 어른의 말씀이었습니다. 며칠 뒤 인적이 완전히 끊긴 칠흑같이 어두운 한밤중에 천복과 주막 주인 그리고 백정과 훈장 어른 이렇게 네 사람은 주막의 비좁고 낡은 뒷방에 은밀하게 다시 모였습니다. 창틈으로 새어 들어오는 찬바람에 흔들리는 작은 촛불 하나에 의지한 채 그들은 결연한 표정으로 둥글게 머리를 맞대고 정부인을 구출할 치밀하고도 위험천만한 계획을 짜기 시작했습니다. 신분도 직업도 모두 달랐지만 오직 박대감의 깊은 은혜에 보답하고 억울하게 갇힌 안방마님을 구하겠다는 하나의 뜨겁고 올곧은 마음으로 단단하게 뭉친 진정한 정의의 무리였습니다. 누구 하나라도 입을 잘못 놀리거나 실수를 한다면 사또의 잔인한 칼날에 모두의 목숨이 날아갈 수 있는 몹시 위태로운 모의가 긴장감 속에 조용히 진행되었습니다. 훈장 어른은 붓을 들어 낡은 종이 위에 관아의 내부 구조를 대략적으로 그리며 옥문을 억지로 부수고 부인을 도망치게 하는 것은 끔찍한 영모죄를 뒤집어 쓰는 어리석은 짓이라고 짚었습니다. 마님이 옥에서 당당히 걸어 나오시게 하려면 반드시 사또가 가짜로 꾸며낸 토지 문서의 원본과 그놈의 비리를 기록한 비밀장부를 몰래 훔쳐내어 세상에 낱낱이 까발려야만 한다. 그 명백하고 치명적인 증거물들은
분명 사또가 머무는 안방에 가장 깊숙하고 은밀한 금고 안에 꽁꽁 숨겨져 있을 것이 틀림없으니 그것을 빼내는 것이 승패의 핵심이었습니다. 문제는 항상 무장한 포졸들이 철통같이 지키고 있는 사또의 내실에 과연 어떻게 들키지 않고 침투하여 무사히 물건을 훔쳐 나오느냐는 험난한 과제였습니다. 잠시 무거운 침묵이 흐르던 방 안에서 천복이 번뜩이는 눈빛으로 턱을 굳게 치켜들며 자신이 직접 목숨을 걸고 호랑이 구린 사또의 안방으로 은밀히 몰래 숨어 들어가겠다고 자원했습니다. 비록 글을 읽거나 머리를 쓰는 데는 서툴지라도 어릴 적부터 산과 들을 뛰어다니며 다져진 날쌘 몸놀림과 담장 하나쯤은 거뜬히 넘는 날렵한 만큼은 그 누구에게도 뒤지지 않을 훌륭한 자신이 있었습니다. 게다가 밤낮으로 집안을 지키며 포졸들의 교대 시간과 틈새를 낱낱이 파악해 두었기에 모두의 시선만 완벽하게 밖으로 돌려준다면 충분히 증거를 빼내 올 수 있다는 확고한 믿음이 있었습니다. 천복의 용기 있고 결연한 눈동자를 마주한 세 사람은 그 비천한 사내의 뜨거운 충심에 감복하여 묵묵히 고개를 끄덕이며 그의 위험한 결정을 굳건하게 지지해 주었습니다. 그렇다면 철두철미한 사또와 포졸들의 날카로운 눈길을 완벽하게 딴 곳으로 유인할 거대한 미끼가 필요했는데 이때 수십 년간 주막을 운영해온 눈치 빠른 주인장이 무릎을 치며 아주 묘안을 내놓았습니다. 사또 그놈은 유난히 탐욕스럽고 비싼 술과 고기에 환장하는 돼지 같은 위인이니 내가 고을 최고의 수입산 명주를 잔뜩 풀어 기방보다 화려한 성대한 잔치를 벌여 혼을 쏙 빼놓겠소. 그 미련하고 탐욕스러운 사또가 귀한 술 냄새를 맡고 신나서 취해 나가 떨어지는 사이 관아의 경비는 자연스럽게 허술해질 것이고 바로 그 짧은 찰나의 순간이 천복이 움직일 완벽한 기회가 될 것이었습니다. 주막 주인의 기발하고 현실적인 제안에 훈장 어른과 백정도 손뼉을 치며 훌륭한 작전이라고 찬성했고 드디어 거대한 반격의 실마리가 명확하게 풀리기 시작했습니다. 이에 질세라 건장한 백정도 도마를 내리치며 호탕하게 웃고는 잔치의 흥을 최고조로 끌어올리기 위해 자신이 당장 내일 새벽 고을에서 가장 크고 살진 살코기들을 모조리 썰어오겠다고 흔쾌히 나섰습니다. 기름기가 캉각 흐르는 진귀한 쇠고기와 돼지고기를 산더미처럼 불판에 굽는다면 평소 먹을 것에 사족을 못 쓰는 사또의 발걸음을 주막으로 단단히 묶어두기에 아주 충분하고도 남을 강력한 미끼가 분명했습니다. 질 좋은 고기와 독한 술, 그리고 주막 주인장의 현란하고 교묘한 말솜씨가 한데 어우러진다면 그 아무리 교활하고 의심 많은 사또일지라도 덫에 걸린 짐승처럼 꼼짝없이 취해 쓰러질 수밖에 없을 터였습니다. 모두가 각자의 훌륭한 장기를 살려 맡은 역할을 철저히 해낸다면 굳게 닫힌 관아의 철문도 맥없이 열릴 것이라는 강한 희망이 솟아올랐습니다. 마지막으로 훈장 어른은 사또가 아무 의심 없이 잔치에 걸어 나오게 만들 명분을 주기 위해 거짓된 아부가 가득 담긴 초대장을 직접 쓰기로 결심했습니다. 꼿꼿한 선비로서 평생 거짓을 쓴 적이 없었지만 생명을 살리기 위해 눈을 감고 사또의 공덕을 칭송한다는 간사한 문장을 작성하기로 한 것입니다. 아첨을 좋아하는 사또의 교만한 성격상 고을 어르신들이 앞장서서 큰 잔치를 열어 바친다고 하면 하늘을 찌를 듯한 자만심에 빠져 속아 넘어갈 것이 분명했습니다. 훈장 어른의 지혜로운 붓끝에서 완성될 이 완벽한 초대장은 탐욕스러운 사또를 속이기 위한 가장 무섭고 예리한 무기가 될 준비를 마쳤습니다. 모든 치밀한 준비와 굳은 결의를 마친 네 사람은 비장한 눈빛을 교환한 뒤 각자의 역할을 완수하기 위해 깊은 어둠 속으로 흔적도 없이 조용히 흩어졌습니다. 집으로 돌아온 천복은 텅 빈 안채의 차가운 냇마루에 앉아 달빛이 비치는 깊은 우물을 가만히 바라보며 감옥에서 추위에 떨고 있을 정 부인의 고운 얼굴을 조용히 떠올렸습니다. 자신이 굶주려 곳간에 갇혔을 때 몰래 고봉밥을 퍼다 주며 눈물을 흘리던 마님의 그 다정했던 목소리가 귓가에 들려오는 듯 했습니다. 이제는 자신이 그 은혜에 보답할 차례이며 부인이 무사히 돌아올 수만 있다면 어떤 무서운 지옥불이라도 기꺼이 뛰어들 수 있었습니다. 천복은 검은 복면과 날렵한 옷차림을 단정하게 정비하고 품속에 숨겨둔 짧은 단도를 꺼내어 숫돌에 아주 조심스럽고도 날카롭게 갈기 시작하며 마음을 굳게 다잡았습니다. 서걱서걱 차가운 쇳소리가 고요한 마당에 울려 퍼질 때마다 내일 밤 사또의 숨통을 조이고 억울한 진실을 만천하에 밝혀낼 각오가 그의 가슴 깊은 곳에서 단단하게 벼려지고 있었습니다. 이것은 비천한 하인이 주인을 구하는 충성심을 넘어 권력에 짓밟힌 연약한 여인을 향한 뜨거운 연민이자 절대 물러설 수 없는 숭고한 결전이었습니다.
달빛을 받아 번쩍이는 단도의 날은 다가올 폭풍 같은 밤을 예고하듯 서늘하게 빛나며 흔들림 없는 천복의 눈동자와 함께 빛나고 있었습니다. 거대한 거사로 예정된 운명의 날을 하루 앞둔 맑은 바람 부는 시골 마을은 언제 끔찍한 위기가 있었냐는 듯 겉으로는 아주 평온하고 고요한 침묵 속으로 깊이 가라앉아 있었습니다. 부엉이 우는 소리만이 처량하게 들리는 차가운 밤 공기 속에서 교활하고 악독한 사또 노원령은 자신이 던진 완벽한 덫에 걸려 완전히 무너져버린 정부인을 생각하며 관아에서 달콤하고도 더러운 승리의 미소를 짓고 있었습니다. 하지만 그 악랄하고 거만한 권력자는 분노한 백성들이 자신을 향해 아주 날카롭고 무서운 복수의 칼을 갈며 숨통을 옥죄어 오고 있다는 사실은 꿈에도 모른 채 자떨어졌습니다. 내일 밤 주막에서 피어오를 지독하게 매혹적인 고기 굽는 연기는 그를 영원히 빠져나올 수 없는 파멸의 구렁텅이로 몰아넣을 가장 뜨겁고도 화려한 징벌의 신호탄이 될 것입니다. 드디어 피할 수 없는 운명의 밤이 찾아오고 맑은 바람이 부는 조용한 마을에는 짙고 무거운 어둠이 조용히 깔리기 시작했습니다. 훈장 어른은 마을 어른들의 뜻을 모은 척 정성껏 작성한 거짓 송덕문과 화려한 초대장을 관아의 사또에게 정중히 바쳤습니다. 편지에는 고을의 태평성대를 이끈 사또의 크나큰 공로를 깊이 기리기 위해 마을 유지들이 모두 뜻을 모아 주막에서 아주 성대한 잔치를 베풀고자 하니 부디 참석해 주시기를 간절히 바란다는 달콤한 아첨 섞인 문구가 가득했습니다. 평소 헛된 허영심이 하늘을 찌르고 백성들 위해서 거만하게 군림하기를 좋아하던 교활한 사또는 그 아부 가득한 초대장을 받아들고는 입이 귀에 걸리도록 한박 웃음을 크게 지으며 무척이나 흐뭇하고 흡족해하는 기색을 전혀 숨기지 않았습니다. 허허 무지렁이 같은 백성들도 이제야 비로소 이 사또의 위대하고 깊은 덕을 깨달은 모양이로구나. 내 기꺼이 발걸음을 하여 그들의 갸륵한 정성을 듬뿍 받아주도록 하마. 사또는 스스로의 위험에 도취되어 배를 두드리며 좌우의 포졸들을 거느리고 의기양양하게 주막을 향해 무거운 발걸음을 옮기기 시작했습니다. 그가 지나가는 길목마다 밤 공기를 가르고 진동하는 고소하고 기름진 고기 굽는 냄새가 코끝을 강하게 자극하자 사또의 입안에는 벌써부터 군침이 가득 돌았습니다. 주막 마당에는 이미 횃불이 환하게 밝혀져 있었고 고을에서 으뜸가는 비싼 명주와 산더미처럼 쌓인 고기들이 거만한 불청객을 맞이할 화려하고 완벽한 준비를 모두 마치고 있었습니다. 잔치자리에 도착한 사또가 거드름을 피우며 상석에 털썩 주저앉자 주막 주인은 허리를 굽실거리며 다가가 최고급 수입 명주를 귀한 잔에 가득 넘치도록 따라 올렸습니다. 사또 날이 저희 고을을 이토록 평화롭게 다스려 주신 크나큰 은혜에 보답하고자 이 미천한 놈이 평생 아껴둔 귀한 술을 올리오니 부디 마음껏 즐겨주시옵소서. 주막 주인의 기름칠한 듯 매끄러운 말솜씨와 코를 찌르는 독하고 향기로운 술 냄새의 사또는 한치의 의심도 없이 흔쾌히 잔을 비워냈습니다. 연이어 건장한 백정이 김이 모락모락 나는 두툼하고 기름진 쇠고기 구이를 큰 쟁반에 듬뿍 담아 대령하자 사또의 눈빛은 탐욕으로 더욱 개걸스럽게 번뜩이기 시작했습니다. 평소 먹고 마시는 것에 사족을 못 쓰는 사또는 자신을 칭송하는 거짓된 아부의 말들에 완벽하게 속아 넘어가 정신을 차리지 못한 채 주는 대로 넙죽넙죽 술잔을 받아 마셨습니다. 백정이 구워내는 고기는 입에 넣기가 무섭게 살살 녹아내렸고 주막 주인이 권하는 독한 명주는 목구멍을 뜨겁게 타오르게 만들며 사또의 이성을 서서히 마비시키고 있었습니다. 곁에 서 있던 포졸들에게도 넉넉한 술과 고기가 한가득 떨어지자 그들 역시 경계심을 완전히 풀고 무기를 내려놓은 채 짐승처럼 먹고 마시며 흐트러진 모습을 보였습니다. 주막 안은 거짓된 웃음소리와 요란한 술잔 부딪히는 소리로 가득 찼고 사또 일행은 완벽하게 함정에 빠져 세상 모르게 취해가며 스스로 무덤을 파고 있었습니다. 사또와 포졸들이 주막에서 독한 술에 잔뜩 취해 정신을 잃어가고 있는 바로 그 시각 머리부터 발끝까지 새까만 복면과 옷으로 온몸을 감싼 천복은 고양이처럼 날렵하고 은밀하게 텅 빈 관아의 높은 담장을 훌쩍 뛰어넘었습니다. 평소라면 삼엄했을 경비병들조차 사또가 주막으로 잔치를 즐기러 간 틈을 타 구석에 모여 앉아 졸거나 잡담을 나누며 방심하고 있었기에 천복은 아무런 제지도 받지 않고 안으로 깊숙이 스며들 수 있었습니다. 달빛조차 구름에 가려져 캄캄한 어둠이 깔린 관아의 마당은 천복의 은밀한 움직임을 감춰주는 완벽하고 든든한 보호막이 되어주었고
그는 오직 억울하게 갇힌 안방마님을 구하겠다는 뜨거운 일념 하나로 호흡소리마저 죽인 채 목적지를 향해 다가갔습니다. 며칠 전부터 관아의 구조를 치밀하게 머릿속에 그려두었던 천복은 단 한 번의 망설임이나 길을 잃는 실수 없이 사또가 머무는 가장 깊숙하고 은밀한 내실 앞까지 단숨에 도달했습니다. 굳게 닫힌 방문 앞에는 다행히 자물쇠가 허술하게 채워져 있었고 천복은 품속에서 미리 준비해온 작고 뾰족한 쇠꼬챙이를 꺼내어 능숙한 손놀림으로 소리 없이 문을 열어젖혔습니다. 삐그덕거리는 아주 미세한 소리조차 나지 않도록 조심스럽게 방 안으로 발을 들여놓은 천복의 심장은 터질 듯이 거세게 요동쳤지만 머릿속만큼은 한겨울의 얼음장처럼 차갑고 냉철하게 굳어 있었습니다. 방 안은 사또의 탐욕을 보여주듯 온갖 값비싼 비단과 진귀한 병풍들로 화려하게 장식되어 있었지만 천복의 눈에는 오직 숨겨진 비밀 금고만이 목표물로 들어왔습니다. 방 안을 샅샅이 뒤지던 천복은 마침내 두꺼운 병풍 뒤쪽 구석에 교묘하게 숨겨져 있는 커다랗고 무거운 나무 상자 하나를 발견하고는 조심스럽게 무릎을 꿇고 앉아 떨리는 손으로 상자의 뚜껑을 열었습니다. 상자 안에는 사또가 오랫동안 긁어모은 온갖 더러운 금은보화가 가득했지만 천복은 그런 재물에는 조금도 눈길을 주지 않고 상자 맨 밑바닥에 깊숙이 깔려있는 서류 뭉치들을 다급하게 뒤지기 시작했습니다. 마침내 낡은 호적 장부들 사이에서 정부인에게 억울한 누명을 씌우기 위해 교활하게 위조된 가짜 토지 대장과 박대감의 가짜 서신을 찾아낸 천복은 승리의 기쁨에 가슴을 쓸어내렸습니다. 게다가 그 옆에는 사또가 백성들의 고열을 짜내고 뇌물을 받은 내역이 빼곡하게 적힌 치명적인 진짜 비리장부까지 고스란히 놓여 있었습니다. 사또의 추악한 죗값을 낱낱이 밝혀줄 이 모든 결정적이고 명백한 증거물들을 재빨리 품속 깊은 곳에 단단히 챙겨 넣은 천복은 흔적 하나 남기지 않고 방을 조용히 빠져나왔습니다. 관아의 높은 뒷담을 다시 훌쩍 넘어선 그의 이마에는 굵은 땀방울이 비오듯 쏟아지고 있었지만 벅차오르는 강한 희망과 안도감의 발걸음은 그 어느 때보다 가볍고 경쾌했습니다. 이제 남은 일은 이 소중한 증거물들을 훈장 어른에게 무사히 전달하여 진실을 폭로하는 것뿐이었기에 천복은 어둠을 가르고 거친 숨을 몰아쉬며 마을 끝 초가집을 향해 미친 듯이 전력 질주를 시작했습니다. 바람을 가르는 천복의 빠른 챗박질은 억울하게 옥에 갇힌 마님을 구원할 한 줄기 찬란한 빛이 되어 고요한 밤거리를 거침없이 내달리고 있었습니다. 한편 훈장 어른은 천복이 목숨을 걸고 증거를 훔치는 동안 몰래 이웃 고을에 당도해 있던 암행어사에게 은밀하게 연락을 취하여 모든 끔찍한 전말을 미리 철저히 알린 참이었습니다. 꼿꼿하고 정직한 성품의 훈장 어른은 사또의 잔혹한 폭정을 더 이상 좌시할 수 없어 며칠 밤을 새워 악행을 고발하는 상소문을 준비하고 어사 출도를 간절히 요청해 두었습니다. 거친 숨을 헐떡이며 초가집으로 뛰어들어온 천복의 품에서 위조 문서와 비밀 장부를 꺼내 건네자 훈장 어른의 눈빛은 깊은 분노와 정의로운 확신으로 맹렬하게 타올랐습니다. 네가 참으로 목숨을 걸고 큰일을 해냈구나. 이제 하늘의 무서운 철퇴가 저 간악하고 탐욕스러운 무리들의 정수리 위로 매섭게 떨어질 일만 남았느니라. 어른의 목소리는 떨림없이 단호했습니다. 모든 확실한 물증이 완벽하게 갖춰지자 훈장 어른은 그 길로 증거들을 품에 간직한 채 어둠을 뚫고 암행어사가 머물고 있는 거처로 급히 발걸음을 재촉하여 찾아갔습니다. 마패를 쥔 암행어사는 훈장 어른이 바친 위조된 문서와 뇌물이 기록된 추악한 비밀 장부를 꼼꼼히 살피고는 분노로 책상을 내리치며 당장 출도를 거세게 명했습니다. 백성을 보살펴야 할 목민관이 도리어 백성의 피눈물을 쥐어짜고 힘없는 과부의 재산을 노리다니 이는 천지가 결코 용서치 않을 극악무도한 대죄로다. 암행어사의 서슬퍼런 불호령과 함께 은밀하게 대기하던 수십 명의 건장한 역졸들이 무기를 쥐고 환한 횃불을 높이 쳐들며 주막을 향해 거센 파도처럼 무섭게 밀려가기 시작했습니다. 같은 시각 고을 주막에서는 주막 주인과 백정의 치밀한 유도에 완전히 넘어가 이성을 잃은 사또가 상투가 삐뚤어진 것도 모른 채 술잔을 들고 비틀거리며 더러운 허세를 부리고 있었습니다. 내 이 고을에 살아있는 왕이건을 감히 앙칼진 과부년이 나를 거역해 내일 날이 밝는 대로 그년의 남은 기와집마저 몽땅 헐어버리고 평생 관노비로 부려먹을 테다. 술에 잔뜩 취해 혀가 꼬부라진 사또의 흉악하고도 천박한 망언이 주막 마당에 울려 퍼질 때
갑자기 사방에서 횃불이 대낮처럼 환하게 켜지며 땅을 흔드는 우렁찬 호통 소리가 밤하늘을 무섭게 갈랐습니다. 암행어사 출도야. 고막을 찢을 듯한 거대한 역졸들의 외침은 탐욕에 눈먼 무리들에게 떨어지는 저승사자의 무서운 판결과도 같았습니다. 갑작스러운 벼락 같은 고함 소리와 함께 번쩍이는 마패를 치켜든 암행어사와 무장한 역졸들이 주막 마당으로 물밀듯이 거칠게 밀어닥치자 흥청망청 잔치를 즐기던 관아의 포졸들은 혼비백산하여 무기를 버리고 땅에 넙죽 엎드렸습니다. 몽롱한 취기에 허우적대던 사또 노원령은 상황 파악도 제대로 하지 못한 채 멍하니 눈만 껌벅거리다가 목에 차가운 칼날이 들어오고 건장한 역졸들에게 팔이 꺾이고 나서야 비로소 무서운 현실을 깨달았습니다. 방금 전까지 고을의 왕처럼 오만하게 군림하며 천박한 웃음을 흘리던 탐욕스러운 사또는 순식간에 흙바닥에 무릎이 꿇린 채 사시나무 떨듯 온몸을 벌벌 떠는 참으로 초라하고 가련한 죄인의 신세로 처참하게 전락하고 말았습니다. 진실을 감추려 했던 사악한 자의 말로는 결국 이토록 비참하고 철저한 파멸뿐이었습니다. 암행어사는 횃불 아래 무릎 꿇린 사또의 코앞에 천복이 목숨을 걸고 빼내온 가짜 토지 대장과 뇌물 장부를 거칠게 집어던지며 그의 씻을 수 없는 더러운 죄목들을 쩌렁쩌렁한 목소리로 하나하나 엄하게 꾸짖었습니다. 내 이놈 너의 탐욕을 채우기 위해 무고한 백성의 재산을 위조하고 연약한 과부에게 잔인한 억지 누명을 씌워 옥에 가둔 이 추악한 죄를 목숨으로 달게 받도록 하여라. 꼼짝할 수 없는 완벽한 물증 앞에 사또는 입이 10개라도 변명할 말을 찾지 못하고 그저 살려달라며 비굴하게 땅바닥에 머리를 맸으며 짐승처럼 애원할 뿐이었습니다. 마을 사람들은 횃불을 들고 몰려나와 사또의 그 비참하고 추악한 몰락을 두 눈으로 똑똑히 지켜보며 오랫동안 맺혀있던 억울하고 깊은 한을 시원하게 풀어냈습니다. 날이 밝기 무섭게 사또 노원령과 그에게 동조하여 뇌물을 챙기고 백성들을 괴롭히던 부패한 아전들은 모두 줄비개를 차고 꽁꽁 묶인 채 엄중한 심판을 받기 위해 한양으로 처참하게 압송되었습니다. 고을을 공포와 절망으로 몰아넣었던 무서운 먹구름이 마침내 깨끗하게 걷히고 정의로운 법의 심판이 내려지자 마을 거리에는 백성들의 환호성과 기쁨의 눈물이 넘쳐 흘렀고 하늘은 그 어느 때보다 높고 맑게 푸른 빛을 빛내고 있었습니다. 그리고 암행어사의 지엄한 명령에 따라 굳게 닫혀있던 관아의 차갑고 무거운 감옥문이 마침내 활짝 열리며 억울하게 갇혀 모진 고초를 겪어야 했던 정부인이 수척하지만 여전히 기품 있는 꼿꼿한 모습으로 밝은 햇살 아래로 조심스럽게 걸어 나왔습니다. 옥문 밖에는 며칠 밤낮을 한숨도 자지 못해 눈이 붉게 충혈되고 옷차림은 흙투성이가 된 천복이 가장 먼저 마님을 애타게 기다리며 두 손을 모은 채 굳건하게 서 있었습니다. 감옥에서 걸어 나온 정부인은 비록 몸은 지치고 힘들었지만 밖에서 자신을 위해 목숨을 걸고 온갖 험난한 사투를 벌였을 천복에 충직하고도 처절한 몰골을 마주하고는 참았던 뜨거운 눈물을 하염없이 쏟아냈습니다. 마님 미천한 놈이 너무 늦게 모시러 와서 송구하옵니다. 부디 옥체가 무사하셔서 천만다행이옵니다. 천복은 부인의 발밑에 엎드려 목매어 울었고 부인은 떨리는 손으로 그의 거칠고 투박한 어깨를 어루만지며 말로는 다 표현할 수 없는 깊은 감사와 미안함을 침묵의 눈물로 진실하게 전했습니다. 감격스러운 재회의 순간을 뒤로하고 천복의 든든한 호의를 받으며 며칠 만에 그리운 기와집으로 무사히 돌아온 정부인을 집안 하인들과 종순이는 마당 앞까지 버선발로 달려나와 뜨거운 눈물로 맞이했습니다. 사또의 무자비한 횡포로 인해 짓밟히고 엉망이 되었던 넓은 마당은 남은 사람들이 합심하여 밤새 깨끗하게 쓸고 닦아놓아 예전의 고요하고 정갈한 모습을 기적처럼 완벽하게 되찾고 마님을 반겼습니다. 부인은 자신이 평생 지키고자 했던 이 소중한 집과 울타리 안의 식솔들을 다시 무사히 품을 수 있다는 사실에 가슴 벅찬 안도감을 느끼며 조상들의 위패가 모셔진 사당을 향해 깊이 고개를 숙여 감사의 기도를 올렸습니다. 거대한 폭풍우가 휩쓸고 간 기와집에는 다시 따뜻한 햇살이 내려앉으며 상처받은 이들의 마음을 조용히 어루만지고 있었습니다. 억울한 누명을 벗고 집안의 평화가 다시 찾아오자 부인은 고생한 모든 사람들의 노고를 위로하고 보답하기 위해 안채 대청마루와 넓은 마당에서 소박하지만 아주 정성스러운 큰 잔치를 열도록 명했습니다. 짐승의 덫에서 구출된 것을 축하하기 위해 주막 주인과 건장한 백정, 그리고 지혜로운 훈장 어른까지 모두 한자리에 초대되어 기와집 마당에는
오랜만에 긴장감이 사라진 편안하고 왁자지껄한 웃음꽃이 가득 피어났습니다. 사람들은 저마다 천복이 담장을 넘고 어사 출도가 떨어지던 그 짜릿하고 통쾌한 밤의 무용담을 신나게 나누며 악인을 물리친 승리의 기쁨을 서로의 잔에 채워 넉넉하게 나누어 마셨습니다. 정부인 역시 병풍 뒤에 앉아 그들의 호탕한 웃음소리를 들으며 얼굴에 잔잔하고도 평온한 미소를 띠고 이 따뜻한 온기를 오랫동안 온몸으로 만끽했습니다. 흥겨웠던 잔치가 모두 끝나고 마을 사람들이 저마다의 집으로 돌아간 뒤 기와집에는 밤벌레 우는 소리만이 조용히 들려오는 평화롭고 고요한 진짜 일상의 저녁이 부드럽게 찾아왔습니다. 부인은 방 안에서 정성껏 달인 따뜻한 차를 한 잔 내어 천복을 안 채 깻마루로 조용히 부르고는 그가 마당에 서서 올려다보도록 자리를 권하며 전에 없이 한없이 다정하고 온화한 눈길을 보냈습니다. 비록 여전히 신분의 차이라는 보이지 않는 두터운 벽이 둘 사이를 가로막고 있었지만 끔찍한 생사의 고비를 함께 넘어온 두 사람의 마음속에는 이미 그 어떤 장벽도 갈라놓을 수 없는 견고하고 깊은 믿음과 존경심이 단단하게 자리 잡고 있었습니다. 천보가 네가 아니었다면 나는 지금쯤 차가운 감옥에서 목숨을 잃었거나 저 탐욕스러운 자의 노비로 전락해 이 소중한 집안을 영영 잃어버리고 말았을 것이다. 참으로 고맙고 또 고맙구나. 부인의 진심이 가득 담긴 따뜻하고 부드러운 목소리에 천복은 쑥스러운 듯 거친 손으로 뒷머리를 긁적이며 그저 마님의 은혜에 작은 보답을 했을 뿐이라며 겸손하게 고개를 깊이 숙였습니다. 더 이상 예전처럼 주인의 눈치를 살피며 뒷걸음질 치던 겁먹고 주눅든 사내의 모습이 아니라 온갖 풍파로부터 마님과 집안을 굳건히 지켜낼 수 있는 가장 든든하고 단단한 기둥으로서 당당하게 마주 서 있는 늠름하고 훌륭한 모습이었습니다. 달빛 아래 마주본 두 사람의 눈빛에는 깊은 이해와 평온함이 고요하게 흐르고 있었습니다. 한편 어릴 적부터 정부인의 곁을 그림자처럼 지키며 수십 년을 함께해온 충직한 하녀 종순 역시 이번 끔찍한 사태를 겪으며 천복의 우직하고 용기 있는 모습에 아주 깊은 감명과 애정을 느끼게 되었습니다. 늘 과묵하게 마당을 쓸고 장작을 패던 비천한 머슴인 줄만 알았던 사내가 목숨을 걸고 마님을 구출해내는 영웅적인 활약을 지켜보면서 종순의 굳게 닫혀있던 마음속에도 남몰래 다정한 연모의 정이 봄눈 녹듯 조용히 피어나기 시작한 것입니다. 종순은 천복이 무거운 짐을 나를 때면 슬며시 다가와 시원한 물을 건네거나 땀을 닦아주는 등 아주 세심하고 다정하게 그를 챙겨주었고 천복 역시 자신을 살뜰히 챙겨주는 종순의 따뜻한 마음에 깊은 고마움과 포근함을 느끼고 있었습니다. 기와집 안채와 마당 사이에는 이렇게 또 다른 묘하고도 부드러운 감정의 기류가 훈훈한 봄바람처럼 조용히 흘러가고 있었지만 그것은 예전 사또가 몰고 왔던 불길하고 끈적끈적한 탐욕의 바람과는 차원이 다른 참으로 따뜻한 기운이었습니다. 정부인 역시 종순이 천복을 바라보는 애틋하고 다정한 눈빛을 조용히 눈치채고 있었지만 결코 화를 내거나 질투하지 않았고 오히려 생사의 고비를 넘어온 충직한 두 사람이 서로 의지하며 가까워지는 모습을 아주 너그럽고 흐뭇한 마음으로 지켜보았습니다. 끔찍한 시련을 겪고 난 후 이 넓고 고요한 기와집 안에 남겨진 사람들은 단순한 주종 관계를 뛰어넘어 서로의 상처를 진심으로 보듬고 험난한 세상을 함께 살아갈 끈끈한 하나의 가족으로 단단하게 다시 태어나고 있었던 것입니다. 며칠이 더 지나고 마당의 나무들이 다시 싱그러운 푸른빛을 온전히 되찾을 무렵 마을에는 새로 부임한 젊고 강직한 성품의 사또가 억울하게 빼앗긴 백성들의 재산을 모두 제자리로 돌려놓고 있다는 기쁜 소식이 들려왔습니다. 박대감네 기와집 역시 사또 노원령이 교활하게 위조했던 가짜 장부들이 모두 불태워지고 남편이 평생 피땀 흘려 일군 정당한 토지와 귀한 재산들이 한치의 오차도 없이 온전하게 부인의 품으로 무사히 명확하게 돌아왔습니다. 억울한 누명도 완벽히 벗고 빼앗길 뻔했던 집안의 기둥도 다시 단단하게 세워졌으니 정부인은 이제야 비로소 가슴 깊은 곳에 응어리져 있던 무겁고 답답한 불안감을 완전히 털어내고 평화롭고 맑은 미소를 온 얼굴에 가득 지을 수 있게 되었습니다. 악한 자는 반드시 벌을 받고 선한 자는 평온을 되찾는다는 하늘의 공평하고도 지엄한 이치가 이 바람, 맑은 조용한 시골 마을에 다시금 깊고 단단하게 뿌리를 내리며 평범하고 고마운 일상이 다시 시작되었습니다.
매일 아침 안채에서 들려오는 마님의 다정하고 온화한 목소리와 뒷마당에서 울려 퍼지는 듬직한 머슴의 경쾌한 도끼질 소리가 어우러져 이 커다랗고 유서 깊은 기와집에는 다시는 그 어떤 불행도 함부로 침범하지 못할 굳건하고 밝은 생명력이 가득 차올랐습니다. 어두운 밤 팻마루에 앉아 하늘에 뜬 둥글고 밝은 달을 바라보는 정부인의 마음은 거친 폭풍우가 지나간 뒤에 맑은 호수처럼 한없이 잔잔하고 고요하며 포근한 평안함으로 가득 채워져 있었습니다. 혹독한 시련의 계절을 이겨내고 든든한 방패를 얻은 정부인과 용기와 충심을 인정받아 떳떳하게 고개를 든 천복, 그리고 늘 곁에서 묵묵히 온기를 더해주는 종순까지 이 세 사람의 조화로운 삶이 새로운 장을 맞이했습니다. 예전에 텅 빈 으리으리한 기와집이 깊고 어두운 외로움의 감옥이었다면 지금의 집은 서로의 땀방울을 귀하게 여기고 작은 상처도 함께 보듬어 안는 세상에서 가장 안전하고 따뜻하며 견고한 안식처로 찬란하게 변모해 있었습니다. 뜨겁게 타올랐던 복수와 분노의 불길은 모두 사그라들고 오직 이해와 믿음이라는 은은한 화로의 온기만이 방안을 훈훈하게 데우며 남겨진 이들의 맑고 평화로운 앞날을 잔잔하게 축복해주고 있었습니다. 거센 폭풍우처럼 온 집안을 무자비하게 휩쓸고 지나갔던 탐욕스러운 사또, 노원령의 끔찍한 파멸 이후 기와집에는 다시금 따뜻하고 눈부신 평화가 부드러운 햇살과 함께 조용히 찾아왔습니다. 마을 사람들은 억울하게 빼앗길 뻔했던 재산을 무사히 되찾고 늠름하게 돌아온 정부인과 충직한 천복에 믿을 수 없는 무용담을 칭송하며 진심 어린 축하의 인사를 매일같이 건네주었습니다. 마당의 늙은 소나무는 그 험난했던 시련의 시간들을 말없이 묵묵히 이겨낸 사람들을 다정하게 굽어보며 사계절 내내 변치 않는 푸른 그늘을 넉넉하게 드리워주었습니다. 이제 더 이상 텅 빈 안채에서 홀로 눈물을 훔치며 차가운 밤을 지새우는 가엾은 과부의 처절한 슬픔은 이 크고 넓은 집안 그 어디에서도 찾아볼 수 없게 되었습니다. 맑은 바람이 부드럽게 불어오던 어느 화창한 날, 정부인은 곱게 빗어 넘긴 머리와 단정한 옷차림으로 팻마루에 앉아 지난날의 끔찍했던 위기들을 조용히 되짚어보며 깊은 상념에 잠겼습니다. 만약 천복의 그 뜨겁고 헌신적인 충성심과 목숨을 건 용기 있는 행동이 없었더라면 자신은 억울한 누명을 쓴 채 차가운 감옥에서 비참한 최후를 맞이했을 것이 분명했습니다. 부인의 마음속에는 단순히 주인이 하인에게 느끼는 고마움을 아득히 뛰어넘어 한 명의 듬직한 사내로서 천복을 온전히 의지하고 평생을 함께하고 싶다는 깊고 다정한 연모의 정이 단단하게 뿌리를 내리고 있었습니다. 신분의 차이라는 거대한 장벽 따위는 생사를 함께 넘나든 그들의 뜨거운 유대감 앞에서는 한낱 부질없는 먼지처럼 가볍게 흩어져 버린 지 이미 오래였습니다. 그 무렵 집안의 파슨 일을 도맡아 하며 평생을 부인의 곁에서 그림자처럼 조용히 헌신해 온 충직하고 다정한 하녀 종순의 마음속에도 남몰래 커다란 감정의 파도가 잔잔하게 일렁이고 있었습니다. 종순 역시 옥에 갇힌 마님을 구하기 위해 자신의 목숨조차 아끼지 않고 불길 속으로 뛰어들었던 천복의 그 우직하고 용감한 뒷모습을 보면서 깊은 감동과 함께 짙은 사랑을 느끼게 되었습니다. 늘 거칠고 투박하게 마당을 쓸던 사내의 넓은 어깨가 이제는 세상 그 어떤 방패보다 단단하고 듬직하게 느껴졌으며 그가 땀을 흘리며 일할 때마다 시원한 물을 떠다주며 수줍은 미소를 감추지 못했습니다. 종수는 자신의 비천한 처지를 잘 알고 있었기에 감히 그 마음을 함부로 밖으로 드러내지는 못하고 그저 먼 발치에서 천복을 바라보며 애틋한 짝사랑을 남몰래 조용히 키워가고만 있었습니다. 하지만 오랫동안 한 집에서 서로의 눈빛만 보아도 속마음을 훤히 꿰뚫어 볼 수 있었던 정부인은 종순의 그 애틋하고 조심스러운 눈길을 결코 놓치지 않고 다정하게 지켜보고 있었습니다. 부인은 자신을 위해 청춘을 바쳐 충성해온 종순이 천복을 향해 품고 있는 그 순수하고 맑은 연정을 보며 질투심을 느끼기보다는 오히려 깊은 동병상련과 따뜻한 연민을 함께 느꼈습니다. 끔찍한 생사의 고비를 함께 넘으며 가족보다 더 끈끈해진 이 세 사람의 특별한 관계 속에서 누군가 한 명이라도 상처받고 슬퍼하는 일은 부인으로서 도저히 상상조차 할 수 없는 참으로 가슴 아픈 일이었습니다. 그래서 부인은 아무도 몰래 긴 밤을 뜬 눈으로 지새우며 모두가 함께 행복해질 수 있는 가장 지혜롭고 현명한 길을 찾기 위해 깊고 오랜 고민을 거듭하며 마음을 다잡았습니다. 달빛이 유난히 밝고 환하게 대청마루를 비추던 어느 고요한 늦은 밤, 정부인은 조심스러운 걸음으로 방을 나서서
군마루 구석에 홀로 앉아 바느질을 하고 있는 종순을 다정하게 불렀습니다. 종순아, 네가 평생이 텅 빈 집안과 부족한 나를 위해 얼마나 큰 희생을 묵묵히 치러왔는지 내가 그 누구보다 깊이 알고 있으니 부디 내 앞에서는 어떤 마음이든 숨기지 말거라. 부인의 부드럽고 진심 어린 따뜻한 목소리에 종수는 바늘을 내려놓고 깜짝 놀란 토끼처럼 눈을 크게 떴지만 이내 마님의 다정한 미소를 마주하고는 꾹꾹 눌러왔던 복잡한 심정이 왈칵 쏟아져 내리는 듯 했습니다. 부인은 종순의 거칠어진 두 손을 자신의 따뜻한 손으로 꼭 맞잡으며 그녀의 마음속에 숨겨진 천복을 향한 깊고 애틋한 연모의 정을 아주 너그럽고 부드럽게 어루만져 주었습니다. 부인은 종순의 떨리는 손을 놓지 않은 채 마치 친자매에게 속삭이듯 아주 다정하고도 결연한 목소리로 자신이 밤새도록 깊이 고민하여 내린 중대한 결심을 천천히 차분하게 털어놓기 시작했습니다. 천복이는 우리 두 사람 모두의 목숨을 끔찍한 위기에서 구해준 크나큰 은인이자 이 험한 세상에서 의지할 수 있는 유일하고도 가장 든든한 기둥이니 우리가 어찌 그를 가벼이 대할 수 있겠느냐. 종수는 마님의 갑작스러운 고백에 숨을 멈추고 귀를 기울였고 부인은 이내 맑은 미소를 지으며 서로 다투거나 질투하지 말고 우리 세 사람이 한 가족으로 평생을 함께 의지하며 살아가는 것이 어떻겠냐고 조심스럽게 물었습니다. 신분의 엄격한 굴레를 스스로 벗어던지고 모두의 행복을 위해 파격적이고도 놀라운 제안을 건네는 부인의 넓고 고결한 품성에 종수는 벅차오르는 감동을 주체하지 못하고 하염없이 굵은 눈물을 뚝뚝 흘렸습니다. 부인은 눈물을 훔치는 종순의 등을 부드럽게 토닥이며 이 넓고 적막한 기와집을 다시 온기로 채우기 위해서는 우리 셋의 굳건한 믿음과 흔들림 없는 사랑이 반드시 필요하다고 다정하게 설득했습니다. 세상의 낡은 시선 따위는 훌훌 털어버리고 내가 이 집안의 기둥을 세우는 본처가 될 터이니 네가 동반자인 후처가 되어 우리 함께 천복이를 정성껏 모시며 살자꾸나. 상상조차 하지 못했던 마님의 하애와 같은 넓은 은혜에 종수는 그만 텐마루 바닥에 납작 엎드려 목을 놓아 울며 평생을 다 바쳐 두 분을 하늘처럼 모시겠노라 굳게 맹세했습니다. 그렇게 맑은 달빛 아래 마주 앉은 두 여인은 서로의 상처를 진심으로 부둥켜 안고 아픔을 완전히 씻어내며 아름다운 새로운 가족의 탄생을 조용히 약속하고 있었습니다. 다음 날 맑은 아침 햇살이 기와집 마당을 부드럽게 비출 때 정부인은 뒷마당에서 묵묵히 탁감을 정리하고 있는 천복을 안 채 대청마루로 조용히 그리고 몹시 정중하게 불러올렸습니다. 어리둥절한 표정으로 팻마루에 걸터앉은 천복의 앞에는 곱게 단장한 정부인과 수줍게 고개를 숙인 종순이 세상에서 가장 부드럽고 따뜻한 미소를 가득 머금은 채 그를 다정하게 맞이하고 있었습니다. 부인은 천복의 투박하고 거친 두 손을 조심스럽게 잡고는 지난밤 종순과 눈물을 흘리며 나누었던 깊은 대화의 내용과 앞으로 세 사람이 함께 이끌어갈 놀랍고도 굳건한 미래의 약속을 천천히 들려주었습니다. 천복은 감히 하늘같이 높은 안방마님과 오랫동안 정을 나누었던 종순이 자신을 지아비로 모시고 평생을 함께하겠다는 믿을 수 없는 고백을 듣고는 심장이 터질 듯 쿵쾅거리며 어쩔 줄 몰라 몹시 당황했습니다. 미천한 머슴에 불과했던 자신이 하루아침에 이 거대한 기와집의 어엿한 주인이 되어 두 여인의 듬직한 지아비가 된다는 사실은 천복에게는 감히 꿈속에서도 감히 상상조차 해본 적 없는 엄청난 기적이었습니다. 마님이 비천한 놈은 그저 주인의 억울함을 풀어드리고자 마땅히 해야 할 도리를 다했을 뿐이옵니다. 어찌 감히 하늘 같은 마님과 종순이를 거두어 제 지아비로 삼을 수 있단 말이옵니까? 천복은 몸둘 바를 모르고 손사래를 치며 황급히 뒤로 물러서려 했지만 정부인은 단호하면서도 한없이 부드러운 눈빛으로 그의 거친 손을 더욱 꽉 맞잡으며 진심이 듬뿍 담긴 온기를 따뜻하게 전해주었습니다. 종순 역시 수줍은 미소를 거두고 눈물 맺힌 눈으로 천복을 진지하게 바라보며 당신의 곁에서 평생 맺은 일을 마다하지 않고 든든한 그림자가 되어 모시겠다고 떨리지만 굳건한 목소리로 간절하게 마음 고백했습니다. 두 여인의 맑고 진실된 고백 앞에서 천복은 더 이상 신분의 핑계를 대며 뒷걸음질을 치거나 자신의 벅찬 감정을 애써 외면할 수만은 없다는 것을 마침내 깊이 깨달았습니다. 그동안 자신 역시 밤마다 텅 빈 곳간에서 정 부인의 고운 미소를 남몰래 떠올렸고 마당을 쓸면서는 늘 자신을 챙겨주던 종순의 다정한 손길에 깊은 위로와 평안을 묵묵히 받아왔기 때문입니다. 천복은 깊게 숨을 들이마시고 흔들림 없는 단단한 눈빛으로 두 사람을 번갈아 바라보며
자신이 비록 배운 것은 없지만 남은 평생 동안 목숨을 다해 두 분을 아끼고 굳건히 지켜내겠다고 약속했습니다. 맑은 바람이 대청마루를 기분 좋게 스치고 지나가며 세 사람의 굳게 맞잡은 두 손 위로 눈부시고 따뜻한 아침 햇살이 축복처럼 찬란하게 쏟아져 내리며 벅찬 시작을 알렸습니다. 끔찍하고 험난했던 시련의 계절이 모두 지나가고 박대감네 기와집에는 세상 그 어떤 폭풍우도 감히 넘보지 못할 견고하고 따뜻한 새로운 질서와 굳건한 평화가 완벽하게 자리 잡기 시작했습니다. 정 부인은 약속대로 집안의 중심을 단단히 잡는 자애로운 본처로서 재산을 훌륭하게 관리하고 아랫사람들을 아주 너그럽게 보살피며 기와집의 든든한 안주인 역할을 한치의 빈틈도 없이 완벽하게 수행해냈습니다. 종순이는 묵묵하고 성실한 후처로서 부인을 언니로 깎듯이 모시며 집안의 온갖 살림살이를 알뜰살뜰하게 챙겼고 천복이 바깥일을 편안하게 할 수 있도록 정성껏 내조하며 화목한 분위기를 부드럽게 이끌었습니다. 세 사람은 누구 하나 서로를 시기하거나 질투를 하지 않고 마치 세 개의 튼튼한 기둥이 거대한 지붕을 받치듯 서로의 부족한 점을 온기로 채워주며 진정한 한 가족으로 거듭났습니다. 천복은 비록 기와집에 존경받는 새로운 주인이 되었음에도 불구하고 결코 거드름을 피우거나 겸손함을 잃지 않고 예전보다 훨씬 더 부지런히 땀을 흘리며 논밭을 성실하게 그랬습니다. 일구었습니다. 그는 직접 거친 흙을 만지고 소를 몰며 억울하게 빼앗길 뻔했던 비옥한 땅에서 정직하게 거둔 풍성한 수확물들로 창고를 가득 채우며 아내들에게 세상에서 가장 넉넉하고 편안한 생활을 선물하고자 노력했습니다. 마을 사람들은 처음에는 신분을 뛰어넘은 이들의 파격적인 결합에 내심 놀라 조심스럽게 수군거리기도 했지만 천복의 변함없는 성실함과 두 부인의 지혜로운 내조를 지켜보며 이내 진심 어린 칭송을 아끼지 않았습니다. 사또의 탐욕 앞에서도 흔들리지 않았던 세 사람의 굳건하고 진실된 사랑은 어느덧 고을 전체에 널리 퍼져 모두가 부러워하고 귀감으로 삼는 훈훈하고 아름다운 미담으로 조용히 남게 되었습니다. 어느덧 무더운 여름이 지나가고 마당의 소나무 사이로 선선하고 기분 좋은 가을바람이 부드럽게 불어오기 시작하자 기와집의 넓은 뜰에는 잘 익은 감과 대추가 탐스럽게 열리며 풍요를 더했습니다. 마당 한가운데 펼쳐진 평상 위에서는 갓 수확한 벽살과 오곡백과가 눈부신 가을 햇살을 받으며 먹음직스럽게 말라가고 있었고 고소하고 달콤한 곡식 익는 냄새가 바람을 타고 집안 구석구석을 기분 좋게 맴돌았습니다. 천복은 뒷산에서 정성껏 주워온 굵은 밤을 마당에서 능숙하게 까고 있었고 대청마루에 나란히 앉은 정부인과 종수는 웃음꽃을 피우며 부드러운 천으로 서로의 가을 옷을 정성껏 지어주고 있었습니다. 그 평화롭고 나른한 오후의 풍경은 마치 한 폭의 그림처럼 아름다웠으며 과거의 공포와 시련은 흔적조차 찾아볼 수 없는 눈부시고 고요한 일상의 완벽한 회복을 선명하게 보여주었습니다. 마당 한가운데서 장작을 능숙하게 쪼개던 천복은 이마에 흐르는 땀방울을 시원하게 훔쳐내며 자신이 지켜낸 이 소중하고 평화로운 기와집을 한 바퀴 빙 둘러보며 뿌듯한 미소를 감추지 못했습니다. 예전에는 혹여나 낯선이가 침입할까 밤낮으로 나를 세우고 도끼 자루를 꽉 영원히 쥐어야 했지만 이제는 오직 겨울을 따뜻하게 나기 위한 순수한 노동의 기쁨만이 그의 거친 두 손에 묵묵하게 담겨 있었습니다. 부서진 담장도 튼튼하게 다시 쌓아 올렸고 무너질 뻔했던 가문의 자존심도 어엿하게 세워냈으니 그의 듬직한 어깨는 이 세상 그 어떤 훌륭한 장군보다도 훨씬 더 당당하고 넓어 보였습니다. 처마 밑에 매달린 풍경이 기분 좋은 바람을 타고 은은하게 짤랑거릴 때마다 천복의 가슴 속에는 두 아내를 향한 지극한 사랑과 앞으로 지켜나갈 찬란한 희망이 벅차오르며 고요하게 물결치고 있었습니다. 날이 저물고 서쪽 하늘이 붉은 노을로 물들기 시작하자 종수는 콧노래를 부르며 부엌으로 들어가 갓 지은 하얀 쌀밥과 구수한 된장국 그리고 천복이 좋아하는 고기 반찬을 정성스럽게 요리하기 시작했습니다. 부엌 굴뚝에서는 뽀얗고 포근한 연기가 모락모락 피어올라고 요한 저녁 하늘로 흩어졌고 이마에 땀방울을 닦으며 마당 일을 마친 천복은 우물가에서 시원한 물로 세수를 하며 상쾌한 기분으로 저녁을 기다렸습니다. 예전 같으면 각자 외롭게 밥술을 뜨거나 차가운 곳간에 갇혀 눈물을 삼켜야 했던 세 사람이 이제는 한 지붕 아래서 가장 따뜻한 밥 짓는 냄새를 함께 나누며 웃고 있었습니다. 정 부인은 마당을 가로질러 부엌으로 향하며 종순의 요리를 다정하게 거들었고 두 여인의 정겨운 이야기 소리가
찌개 끓는 소리와 경쾌하게 어우러지며 기와집의 저녁을 더욱 훈훈하고 아늑하게 데워주었습니다. 넓고 깨끗한 대청마루 한가운데에는 둥글고 커다란 소반이 놓였고 그 위에는 김이 모락모락 나는 하얀 고봉밥과 윤기가 흐르는 먹음직스러운 반찬들이 빈틈없이 가득 차려져 침샘을 자극했습니다. 윗목에는 정부인이 단정한 자세로 미소를 머금고 앉았고 맞은편에는 천복이 듬직한 가장의 얼굴로 빙그레 웃고 있었으며 옆에는 국을 내려놓으며 자리에 앉는 종순이 수줍게 볼을 붉히고 있었습니다. 예전에는 주인의 밥상 근처에도 다가가지 못하고 멀리서 맴돌던 사내가 이제는 당당히 가족의 울타리 안에서 두 아내의 사랑을 듬뿍 받으며 따뜻한 저녁 식사를 함께할 수 있게 된 것입니다. 세 사람은 숟가락을 들기 전 서로의 눈을 깊이 맞추며 험난했던 지난날의 고비를 넘어 이토록 포근한 밥상을 마주하게 된 기적 같은 현실에 진심으로 감사하는 마음을 조용히 나누었습니다. 여보, 오늘 하루도 들판에서 땀 흘려 일하시느라 참으로 수고가 많으셨습니다. 어서 이 고기 반찬부터 크게 한 입 드시지요. 정부인이 가장 먼저 다정한 목소리로 숟가락을 권하며 천복의 밥그릇 위에 두툼하고 부드러운 고기 한 점을 척 얹어주자 곁에 있던 종순 역시 질세라 시원한 물김치를 그의 앞으로 살며시 밀어주었습니다. 천복은 두 아내의 지극한 정성과 사랑에 가슴이 뭉클해져 허허하고 호탕하게 웃으며 밥을 크게 한 숟갈 떠서 입안 가득 우겨 넣었고 그 꿀맛 같은 저녁의 맛에 지난 하루의 피로가 눈 녹듯 완벽하게 씻겨 내려갔습니다. 세 사람의 젓가락이 경쾌하게 달그락거리는 소리와 끊이지 않는 도란도란한 웃음소리는 둥근 보름달이 환하게 떠오른 고요한 기와집의 밤하늘을 향해 아주 평화롭고 따스하게 퍼져나가며 텅 빈 마당을 사랑으로 가득 채웠습니다. 배를 든든하게 채우고 상을 물린 뒤 세 사람은 선선한 가을바람이 불어오는 툇마루에 나란히 앉아 구름 한 점 없이 투명한 밤하늘에 떠오른 밝은 보름달을 조용히 올려다보았습니다. 맑은 달빛은 다정한 어깨 위로 부드럽게 내려앉아 세 사람의 얼굴을 세상 어떤 보석보다 아름답고 환하게 비추며 앞으로 펼쳐질 긴 행복의 시간들을 축복해주고 있었습니다. 저 멀리 산속에서 들려오던 부엉이 울음소리는 어느새 풀벌레들의 경쾌하고 정겨운 합창소리로 포근하게 바뀌어 있었고 밤 공기는 더 이상 차갑지 않고 서로의 체온을 느낄 수 있을 만큼 훈훈했습니다. 천복은 양옆에 앉은 두 아내의 고운 어깨를 두 팔로 듬직하게 감싸 안았고 정부인과 종수는 그의 넓고 따뜻한 가슴에 다정하게 기대어 가장 편안하고 안전한 미소를 조용히 지어 보였습니다. 우리 집을 지키려다 다쳤던 당신의 거친 상처들이 이제는 훈장처럼 단단하게 아물었으니 앞으로는 오직 웃고 기뻐할 일만 남았습니다. 정부인은 천복의 투박한 손등을 살며시 쓸어내리며 마치 자장가를 부르듯 아주 낮고 포근한 목소리로 지난날의 시련을 완벽하게 덮어주는 따뜻하고 위안이 되는 다정한 말 한마디를 조용히 속삭였습니다. 종순 역시 부인의 말에 고개를 끄덕이며 자신들을 지켜준 하늘의 깊은 보살핌과 천복의 변함없는 든든함에 마음 깊이 감사하며 맞잡은 손에 꼭 힘을 주어 서로의 끈끈한 사랑과 단단한 연대를 다시 한번 확인했습니다. 이 기와집을 삼키려 했던 교활한 늑대의 이빨도 무자비한 관아의 포승줄도 결국 이 세 사람이 굳게 뭉쳐 만들어낸 지극한 사랑과 희생의 튼튼한 울타리를 결코 단 한치도 뚫고 들어오지 못한 것입니다. 마을에 퍼진 소문에 잠 못 이루고 불안에 떨었던 날들도 폭우 속에서 지아비를 잃고 누명을 써 차가운 감옥 바닥에서 울었던 그 끔찍한 시간들도 이제는 한낱 지나간 아득한 옛 이야기가 되었습니다. 오직 지금 이 순간 대청마루에 앉아 서로의 숨소리를 다정하게 듣고 심장 뛰는 소리를 온전히 느낄 수 있다는 사실. 하나만으로도 이들에게는 천하를 다 얻은 것보다 더 크고 소중한 기쁨이었습니다. 천복은 과분한 은혜를 베풀어준 두 여인의 따뜻한 사랑에 벅찬 눈물을 삼키며 내일도 평생토록 맑은 바람이 부는 이 마당을 단단하게 지키고 억센 잡초를 뽑아내며 변함없는 방패막이가 되겠노라 다짐했습니다. 바람에 흔들리는 나뭇가지 소리조차 마치 이들의 고요하고 찬란한 평화를 부드럽게 축복하는 잔잔한 음악 소리처럼 아름답게 기와진 마당을 부드럽게 감싸 안고 있었습니다. 달빛이 마루 깊숙이 스며들 무렵 기와집 주변을 감싸고 있던 소음은 자장가처럼 고요하게 잦아들었고 오직 풀벌레 소리만이 평화로운 밤의 깊이를 잔잔하게 더해주며 무거운 눈꺼풀을 다정하게 어루만져 주었습니다. 서로의 온기에 기대어 부드럽게 눈을 감은 세 사람의 얼굴에는 세상 어떤 풍파가 다시 몰아친다 해도
절대 흔들리지 않을 굳건한 평안과 단단한 안도감이 맑은 이슬처럼 맺혀 빛나고 있었습니다. 탐욕과 거짓은 몰락의 길을 걷고 진실과 용기는 마침내 이토록 따뜻하고 아름다운 밥상을 되찾는다는 흔들림 없는 이야기의 이치가 이 커다란 기와집 안에 거대한 뿌리를 내리며 조용히 완성된 것입니다. 밤이 깊어갈수록 세 사람이 덮은 포근한 이불 위로는 근심 없는 평온한 달빛만이 부드럽게 쏟아져 내리며 집안을 티 없이 맑은 기운으로 가득 채워 다독이고 있었습니다. 험난한 고비를 넘어선 정부인의 단단한 마음과 모든 것을 바쳐 마님을 지켜낸 천복의 듬직한 용기, 그리고 그들을 품어준 종순의 다정한 배려는 오랜 세월이 지나도록 맑은 바람을 타고 전해질 아름다운 전설이 되었습니다. 이제 이 고요한 마을의 기와집 앞을 지나는 사람들은 담장 너머로 흘러나오는 정겨운 웃음소리와 굴뚝에서 피어오르는 따뜻한 밥 짓는 연기를 바라보며 훈훈한 미소를 띠고 행복의 의미를 조용히 곱씹게 될 것입니다. 거대한 폭풍은 지나가고 땅은 비 온 뒤에 단단하게 굳어지듯 끔찍한 위기를 극복하고 뭉친 이들의 유대감은 세월의 풍파 앞에서도 바위처럼 끄떡없이 영원한 빛을 발하며 기와집을 지켜낼 것입니다. 차가운 눈물을 닦아내고 마침내 찾아온 눈부신 평화는 신분을 넘어 진실된 마음 하나로 이뤄낸 세상에서 가장 고귀한 승리의 증표로서 삶 속에 영원토록 머물게 되었습니다. 그렇게 가족이 된 세 사람은 평생토록 서로를 귀하게 여기며 변함없이 단단한 믿음으로 아름다운 기와집을 지키고 가꾸며 후대에도 길이 남을 훌륭하고 모범적인 삶을 살아갔습니다. 천복이 일군 논밭은 해마다 풍년이 들어 곡식이 쌓였고 정부인과 종수는 그 넉넉한 재물을 가난하고 배고픈 이웃들에게 기꺼이 나누어주며 죽은 박대감에 어질고 따뜻한 은혜를 마을 구석구석까지 널리 베풀었습니다. 이들의 선하고 고결한 마음씨 덕분에 마을 전체가 서로를 돕고 아끼는 따뜻한 공동체로 피어났으며 스스로를 파멸로 몰아넣었던 사또의 어두운 그림자는 그 누구의 기억 속에서도 자리 잡지 못하게 되었습니다. 기와집을 둘러싼 담장은 높아도 그들의 넓은 마음씨는 담장을 넘어 세상을 맑고 포근하게 데워주며 가슴속에 시들지 않는 영원하고 찬란한 봄꽃을 예쁘고 아름답게 활짝 피워내고 있었습니다. 밤이 참으로 맑고 따뜻하니 이제 우리 모두 어둡고 무거운 걱정은 다 훌훌 내려놓고 이 편안하고 포근한 달빛 속에서 오랫동안 달콤하게 푹 쉬어보아요. 부인의 나지막하고 부드러운 속삭임이 고요한 대청마루를 넘어 넓은 마당에 흔들리는 나뭇잎 사이로 아주 잔잔하고 다정하게 퍼져나가며 잠 못 드는 모든 이들의 마음을 따뜻한 온기로 포근하게 덮어주고 있었습니다. 탐욕의 흉터는 말끔히 지워지고 오직 서로를 아끼고 위하는 진심만이 가득 남은 이 아름다운 기와집의 밤은 세상 그 어느 곳보다 평화롭고 안전한 안식처가 되어 고단한 하루를 마친 사람들을 아주 편안한 꿈결로 부드럽게 이끌었습니다. 듣는 이의 마음마저 스르르 녹아내리게 만드는 따뜻하고 고요한 옛날 이야기는 맑은 가을바람을 타고 별빛 무성한 하늘 위로 멀리 퍼져나가며 훈훈한 여운을 짙게 남긴 채 밤에 장막 속으로 조용히 스며들며 끝을 맺고 있었습니다. 세상의 차갑고 모진 바람을 든든하게 막아낸 이 고요한 집안의 따스한 온기가 지금 이야기를 듣고 있는 여러분의 귓가에도 부드러운 이불처럼 포근하게 닿아 고단한 마음을 다정하게 위로해 주기를 진심으로 바랍니다. 굳게 닫혔던 마음의 빗장을 풀고 진실된 사랑으로 하나가 된 세 사람의 평안한 미소처럼 오늘 밤은 부디 무거운 걱정을 내려놓고 아주 평화롭고 달콤한 깊은 잠에 빠져드시길 기원해 봅니다. 내일 아침 환하게 밝아올 눈부신 햇살이 다시 창가를 따뜻하게 비출 때까지 이 맑고 훈훈한 기와집의 밤 공기가 지친 어깨를 부드럽게 감싸 안으며 가장 안전하고 편안한 꿈길로 다정하게 인도해 줄 것입니다. 이제 모든 시련은 다 지나가고 가장 따뜻하고 평온한 바람만이 불어오고 있으니 부디 안심하고 두 눈을 감으시어 참으로 달고 깊은 잠을 이루시길 바랍니다.